ลองทำ ลองฝึก ลองหยังผ่ออี้เนี่ย นั่น นั่น นั่นน่ะ เนาะ นั่นน่ะ ทำเถอะ เออ ยากกำลัง โอ้ เขาเนี่ย เขาใจ๋บ่ตั้ง อ๋อ อ้าว เปื้อ ปี๋แล้วแม่ก็ไปสอนเขา ไปบอกเขาตี้อัน อบต. นี่น่ะ เจ้า เขาก็เนี่ย ก็จะเป๋นกลุ่มหมู่บ้านนั่นแล้วก็ เสร็จแล้วเขาเนี่ยได้บ่ เออ นั่น นั่นน่ะ เออ บ่แน่ เดี๋ยวพระอาจารย์ถามอันหมู่ศรัทธาอันสิทธิภูมิก่อนว่า ถ้าเขาสนใจ๋ เจ้า อยู่บ้านอยู่หยังว่างๆ ก็ลองไปฝึกเยียะฝึกหยัง ก็อันจ้างเปิ้นเยียะต๋ามนั้น ก็ต๋ามน้ำต๋ามเนื้อ สมน้ำสมเนื้อนี่กั๋นเนาะ เจ้า อยู่บ่ได้ จะง่อมเหงาอี้แน่ เขาว่า เขาบ่ตันกิ๋น อี้เขาว่า เขาจะว่าตี้ไหนเขา เฮาเอางามเหรอ เฮาเอางาม เฮาเอาบุญด้วยเหรอ นั่นน่ะกะ คือว่า ตัดใจ๋บ่ตันกิ๋น โอ้ คือว่าตี้นั่นอี้เนาะ มันจะเอาไว้ทำ เดี๋ยว งามนะอี้เนาะ เจ้า เดี๋ยวถ้าจะได้ เดี๋ยวพระอาจารย์ผ่อนำแม่คำเนาะ เจ้า เจ้า จะมาหาแม่เอง เจ้า สาธุแม่ เจ้า เจ้า สาธุ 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 เจ้า ไหว้สาเจ้า เจ้า ฮัลโหล ท่านพระอาจารย์นะเจ้า เจ้า แม่หยังเจ้า นี่แก้วผาลาบนะเจ้า แม่หยัง แม่ท่าเจ้า อัน อีแม่จื้อหยัง จื้อนี่ จื้อแก้วลูนเจ้า อ๋อ แก้วลูนกับแก้วมาลูน แก้วลูนเจ้า ถ้าแก้วมาลูนนี่เข้าท่านะเนาะ เจ้า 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 อยู่ผาลาดแล้วแม่แหละ เจ้า เออ แล้วน้องสาวเจ้าโทรมายังบุญนำอะ บุญเกิดอะ อ๋อ วันนี้ยังหัน เดี๋ยวอันนั้นเป๋นน้องสาวเนาะแม่เนาะ แม่นำ แม่นำ เจ้า กู้แฝด เจ้า กู้แฝด อันน่ะ แต่อยู่คนละตี้อี้ เจ้า เจ้าอยู่ผาลาด น้องสาวอยู่บ้านเรา เออ บุญเกิด เปิ้นยังโทรมาอยู่แม่นำอะ จ้ะ ก็จื้อเนี่ยเหมือนกั๋น คนนึ่งแม่แก้วลูน คนจื้อแม่นำเนี่ยเหมือนกั๋น บุญนำ เจ้า จื้อบุญนำ อ๋อ บุญนำ แก้วลูนเนี่ยเนาะ เจ้า เจ้า โอ้ นี่คนเมียงแต๊ คนบ่าเก่าแต๊ ในแก้วลูนนี่นะ เจ้า เจ้า ฟังตึงวันกะ เจ้า เจ้า ฟังนอน ฟังวันนะเจ้า กะ ตึงวันตึงบ่าคืน สุขใจ๋เด้ เดี๋ยวนี้เนาะ บัดละอันนอนห่มผ้าฟังเหียก้านี่ เจ้า มานอนเจ้า มันฮ้อน เออ นั่น ฮ้อนนะเจ้า กะ หนาว เหมือนลำปาง เอ้ย เหมือนอันศรีไตรภูมิมาเจ้า ฮ้อนตะกี้นี่นะ แต่ต๋อนนี้ เจ้า ต๋อนนี้เย็นละเจ้า เจ้า ดีละ ดีละ อันแข็งแรงดีนะ อายุเต้าใด แม่แก้วลูน เจ้า อันอายุได้ 63 เจ้า อุ้ย 63 บันไดแหมเมินอยู่ เจ้า สุขภาพแข็งแรงอยู่จีอีนี่นะ เจ้าก็อยู่เมินๆ เด้อเจ้า เจ้า เหมือนกั๋นเจ้า เจ้า เหมือนกั๋น เจ้า สาธุ เจ้า สาธุเจ้า โทรมาครั้งแรกนะ อันแม่แก้วลูน อ๋อ เพิ่งฮู้ว่าเป๋นฝาแฝดกับแม่บุญนำ เหล่าบุญเกิดเนาะ สาธุลูก สาธุค่ะ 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 สาธุ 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 อนุโมทามิ หนาวก่อ หนาวครับผม ฮะ หนาวครับผม หนาวอี้ โอ้ ดู สบายใจ๋แต๊ นอนห่มผ้าฟังธรรมนี่นะ ไปทำบุญอะหยังมานี่ สุขใจ๋ อย่างว่าเวลาเปิ้นจูงศพออกจากบ้าน เปิ้นเอาข้าวตอกดอกไม้ เอาไว้ว่า เอาไปหว่านหน้าศพ หมายถึงอะหยังครับผม มันเป๋นเรื่องของก๋านอันเปิ้นฮ้องว่ามีความอุดมสมบูรณ์อย่างต่างๆ เนี่ยนะ เป๋นอัน เป๋นก๋านบอกตางตวย เป๋นก๋านบอกตางตวย เป๋นก๋านบอกเหล่าเตวบุตรเตวดาตังหลายตวยอี้แน่ และหื้อได้ฮู้ว่าอันเนี้ยเป๋นหนตางตี้จะเดินไปตัดหั้นตัดนี้ จะได้บ่อดบ่อยากอุดมสมบูรณ์เอกะ ไปตางใดก็บ่อดบ่อยากเอกะ อันนี้เป๋นความเจื้อบ่ดายนะ เป๋นความเจื้อ ทำก็ดี บ่ได้อันหลายๆ งานเปิ้นก็โปรยอันเหรียญก็มีลอ โปรยเหรียญน้ำฮ้ายกะ เป๋นก๋านอันบอกตี้บอกตางบอกหยังต่างๆ แล้วก็อันคนโดยมีคติความเจื้อว่าคนต๋ายไปนี่จะบ่ได้บ่อดบ่อยากแบ่งปันกั๋นอี้แน่ เนาะ คนมีเต้าอั้นเถิงจะแบ่งได้ คนบ่มีจะไปแบ่งได้จาใดแม่นก่อ นั่นน่ะ ก็เปิ้นก็ทำเป๋นประเพณี เปิ้นเป๋นข้าวตอกดอกไม้ เป๋นหยังต่างๆ ตี้พระอาจ๋ารย์ว่าเนี่ย บ่าเดี่ยวนี้ก็ปรับมาเป๋นเหรียญเนาะ โปรย ก็มีคุณค่ามากขึ้นอี้แน่ ก็เก็บไว้เป๋นขวัญถุงพ่อง เอาไปซื้อขนมพ่อง ไปซื้อไอติมพ่อง ก็จบหั้นน่ะ ตี้นี่นะ อันนี้ก็เป๋นคติความเจื้อนะลูกเน่อ นะ ดีละ สาธุด้วยนะ ผมจะนอนหุงข้าวฟังนะครับผม ได้เลยครับ สาธุ ได้เลย ค่ะ สาธุค่ะ สาธุค่ะ สาธุ สาธุ ศรัทธาบ่ธรรมดาบ่าเดี่ยวนี้นะ น้องวันชนะก็ห่มผ้านอนเหมือนกั๋นนี่นะ ฮะ แม่ธรรม เอา ไหว้สาเจ้า เจ้า วันนั้นตี้งานศพวันนั้นเปิ้นก็โปรยทาน อันนี้สามแยกไหนเปิ้นก็โปรยทาน เจ้า ข้างไหนเจ้า เป๋นก๋านนำตางตวย เปิ้นฮ้องว่านำตางจิตตดวงวิญญาณตวยเจ้า มันเป๋นความเจื้อเนาะ เจ้า เพราะว่านั่นเปิ้นโม ซ้ำไว้ตี้เปิ้นซ้ำออกหั้นซ้ำ พอเปิ้นเป๋นแม่เลี้ยงกั๋น พอเขาดูต่างโปรยเหรียญกั๋นนะ เออ มันต้องปุ้นนะกะ ต่อไปมันต้องโปรยเหรียญ เออ ก็แบงค์ซาว แบงค์ร้อยปุ้นนะกะ เจ้า หมายเลขอายุตวยนะเจ้า เจ้า เออ ก็แล้วแต่คนนั้นๆ เออ แล้วแต่งานนั้นๆ นะเจ้า พระอาจ๋ารย์เจ้า ขอถามอีกครั้ง ได้กะ ตี้ว่าดอกอัน ก็ดอกอันหลันทม ดอกลีลาวดีอย่างนี้ เปิ้นหื้อเอาใส่สุยใส่หยัง เฮ้ย มันเป๋นหยังสักอย่าง มันจื้อบ่ได้ เปลี่ยนจื้อหื้อกะ อันเปลี่ยน เอาละ เฮาเด็ดเสร็จเรียบร้อย เออ อันนี้เป๋น อันนั้นก็ยังเอาใส่สุยใส่หยังได้ ได้เลย มาเกี่ยวกั๋น มาเกี่ยวกั๋น ดอกหลันทมเด็ดปั๊บ มาอยู่ในมือเฮา ข้าจะเปลี่ยนจื้อแล้วเนาะ เป๋นดอกหยัง เป๋นดอกโจคดีอีกอะ เนาะ มันก็งามดีนะเจ้าเนาะ บ่เกี่ยวเจ้า บ่เกี่ยว มันเป๋นความเจื้อ ตี้พระอาจ๋ารย์อู้เถิงนี่นะ เออ ดอกไม้ทุกประเภทอะ ตี้อันเปิ้นเอาใส่หยังก็ อันนี้เปิ้นยังใส่ได้หมดนะเนาะ ตี้เปิ้น เจ้า สืบชะต๋าสืบหยังเปิ้นก็ยังปันหมดเนาะ ได้ ใส่ไปเต๊อะ เออ มันจะไป เอาละ ใส่มันบ่ดีนะ เป๋นจื้อมันนะกะ หลันทมเนี่ย มันมีความสุขอะ ลูกทุกข์ระทมเนี่ย ก็กึ๊ดอย่างอั้นนะกะ มันก็เป๋นดอกขาวสวยงามอย่าง เออ ใส่สวยนี่งามนะเจ้า แม่น มันบ่เกี่ยวแหละเจ้า ดอกไม้ก็คือดอกไม้ ว่าดอกเข็ม ดอกเข็มเอาไปวัดเองนะ ก็เอาไปได้หมดนะเจ้าเนาะ ได้หมดอะ ของมันเป๋นตี้พระอาจ๋ารย์ว่าอันเสมอนะ ว่าอัน มันอยู่ตี้จิตเจตนาเฮา จิตเป๋นบุญ มันก็เป๋นบุญอยู่ดีเจ้า แต่ถ้าหากว่าจิตเฮาเป๋นนั่น เป๋นอกุศล จะใดมันก็จะบ่มีความสุขหยัง มันก็ เจ้า เฮาไปวัดไปวาด้วยความสุขใจ๋สบายใจ๋ ทำนั่นทำนี่มันก็ม่วนจะต๋าย เจ้า มีความหมายหยังสักอย่างอะ นี่นอนฟังอยู่เจ้า ฮ้อนแล้วเจ้า ก็คือ ศรีชัยภูมินี่ก็ฮ้อนนะแม่นะ แต่กี้ แต่ต๋อนนี้เริ่มเย็นละ วันนี้ลองแควนเหลือแต่ว่าหน่อย เออ อากาศดีขึ้นหน่อย แต่ต๋อนนี้ก็เย็น เย็นละ เย็นละต๋อนนี้นะ เจ้า เออ บ่ต้องเปิดละ สาธุแม่ สาธุเจ้า เจ้า สาธุ แม่วลี โอ้ย ดอกทุกข์ระทมนี่ไม่เอาหรอกอาจารย์ จื้อมันเฉยๆ มันไม่ใช่ มันไม่เกี่ยวกั๋น ว่าไงคะอาจารย์ สวัสดีค่ะ เจริญพร สาธุ ดอกทุกข์ระทมนี่ไม่เอาอะ เออ ไม่มี มันเป๋นจื้อเฉยๆ แล้วมันจะทุกข์ แล้วมันจะทมอยู่เรื่อยอาจารย์ ไม่เกี่ยว ไม่เกี่ยว เราทำดีมันจะทุกข์ระทมยังไง เรา เออ ลด แม่วลีลด ปิดยุแป๊บหนึ่ง จ้า ปิดแล้วจ้า โอเค หันหน้าไปตางปู๊นแล้ว เออ นั่นน่ะ เมื่อกี้ ธูปกระทมนี่ไม่ค่อยเอาอ่ะ อาจารย์เอ๋ย เออ มันเป๋นดอกไม้ อยากอยู่ แบบธรรมะมากกว่าธูปกระทม แน่นอนสิค่ะ แน่นอนสิ ธูปกระทมนี่ไม่ไหวแล้ว อายุ 70 แล้ว ไม่ทมแล้ว อาจารย์เอ๋ย ก็ให้มันมีความสุขอย่างเดียว แค่นั้นแหละ ทำอย่างไรก็ได้ให้มีความสุขอะนะ ทำไงให้มันมีความสุข อาจารย์สอนหน่อยดิ ก็ปล่อยวาง วางทุกสิ่งทุกอย่าง ทำจิตให้ว่าง ฝึกจิตให้มีสติอยู่เสมอ มันก็เริ่มวางจะหมดแล้วนั่นเนี่ย เออ นั่นน่ะ ถ้าวางได้ก็ว่างแล้วฮะ มันก็ไม่มีอะไรที่จะทำให้ใจของเรานี่ขุ่นมัวเศร้าหมองได้เลย เริ่มวางจะหมดแล้วเนี่ย เหรอ วางหมดแล้วก็สบายแล้วสิ อาจารย์มาทุกวันนะ รับรองหมดแน่เลย ทุกวันอยู่แล้วจ้ะ พระอาจารย์มาทุกวัน วันละ 2 ชั่วโมง อาจารย์มาทุกวันเลยนะช่วงเนี้ย เออ มาทุกวัน ถ้าไม่ติดงานขาวดำ ไม่ติดประชุม ไม่ติดอะไรต่างๆ พระอาจารย์ก็จะจัดรายการสดอย่างนี้ทุกวันเลยจ้ะ 2 ชั่วโมงเต็ม อาจารย์หายหรือยังอะ เสียงเนี่ย เออ ปกตินะ หายแล้วเหรอ จ้ะ หายละ หายละ เสียงเหมือนคนเป็นหวัดนั่นน่ะ เหรอ ไม่เป็นนะ เสียง ไม่เป็นแล้วเหรอ พระอาจารย์ไม่เป็นจ้ะ ไปเดินเฉียดกับไอ้อะไรดอกอะไรนะ ดอกลันทมอ่ะ ไม่ใช่ ฟ้าทะลายโจร อาจารย์บอกว่าจะไปเดินเฉียดๆ มัน เออ แค่เดินเฉียดมันก็ดีขึ้นแล้ว จะหายกันใช่ไหมนะ เออ มันก็ดีขึ้น ดีขึ้นแล้วนะ เสียงอาจารย์ยังไม่ปกตินะ ยัง เหรอ ยัง ก็เดี๋ยว ก็อย่างที่ว่า แต่ว่าดีขึ้น จ้ะ เดี๋ยวพระอาจารย์จะไปเดินอีกรอบหนึ่ง ว่าอาจารย์หนาวไหมน่ะ ตอนนี้อากาศเย็นลงละ เมื่อกี้ร้อน เหรอ ตอนนี้ดีขึ้น แต่วันนี้อากาศไม่ค่อยหนาวนะ แต่เมื่อคืนหนาวกว่า ใช่จ้ะ วันนี้ยังไม่ได้ วันนี้ยังไม่ได้ห่มผ้าเลย เออ มีหลายบ้านหลายคนเนี่ยนอนห่มผ้าสบายใจเฉิบละ ยัง นี่ยังนั่งอยู่ข้างนอกเลย ไม่ได้เข้าห้องเลย เพิ่งออกจากห้องพระมา อ๋อ ไหว้พระเสร็จเรียบร้อย ออกมาปุ๊บ เอ๊ะ เสียงอาจารย์นี่มันคุ้นๆ อีกแล้ว เออ อาจารย์มาผิดวันหรือเปล่า อันนี้เป็นวิทยุเหรอ ฟังวิทยุหรือฟังอะไร ฟังวิทยุค่ะ เอาเหรอ เอาเหรอ เออ แสดงว่าคลื่นสีขาวเชื่อมสัญญาณให้ใช่ไหม เมื่อคืนก็ฟังวิทยุที่บอกว่า อาจารย์บอกว่าสันทรายทำไมมันไม่เท่ากันอ่ะ เออ นั่นสิ ใช่ เพราะว่าของแม่มันเลยสันทรายมาไง มาที่ป่าเหมือดนี้ มาทางเมืองวะเมืองเรียนนี่ อ๋อ เข้าเลยสันทรายมาอีก ก็อย่างเมื่อคืนเนี่ย สันทรายเนี่ย จ้ะ ต่อกันสามสายเลยอะ เมื่อคืนเนี่ย แต่เขาบอกว่าข้างนอกชัดใช่ไหม แต่ของแม่ไม่ชัด อ๋อ แต่วัน แม่ก็เข้ามาอีก เข้ามาอีกเยอะเลย มาบ้านนอกนี่ อ๋อ แต่ตอนนี้วันนี้ชัดใช่ไหม แต่วันนี้ชัด โอเค วันนี้ชัด ชัด ชัดเจนเลย แต่เสียงอาจารย์มันรู้สึกเลยจะเป็นคนเป็นหวัดนะ เหรอ เออ เนี่ย จ้ะ เออ นะ แต่ว่าอาการโอเคแล้วจ้ะ ฮะ อาจารย์ต้องมาเดินเฉียดๆ ไอ้ต้นไม้นั่นอีกอะ ไม่ใช่ดอกลั่นทมนะ จ้า ไม่ใช่ไอ้นั่นน่ะ จ้า จ้า ฟ้าทะลายโจร โอ้ย แต่อยู่ใก้ๆ เนี่ย อีแม่จะหอบไปให้สักหอบหนึ่ง มีอยู่ที่วัดก็มี อาจารย์อยู่ที่ไหนเนี่ย วัดลำปางกะ ศรีไตรภูมิ จังหวัดลำปางจ้ะ อ๋อ โอ้ ก็มันจะมีโอกาสจะได้ไปหาไปเที่ยวกับอาจารย์ ได้ ว่างๆ ว่างๆ เอาสะดวก โอ้ มันไม่มีวันว่างอะ มันว่างทุกวันอะอาจารย์ แต่มันไม่มีคนไปส่ง อยู่คนเดียว ตัวคนเดียว เออ เหรอ เนี่ย เออ สันทรายนี่นิดเดียว อยู่กับหลาน หลานก็ไปสวรรค์แล้ว เหรอ เอาจริงๆ ไปสวรรค์แล้วยังไม่ได้รับปริญญาเลย อ๋อ ก็ชีวิตคนมัน จบมาปุ๊บได้ทำงาน 15 วันก็ไปสวรรค์เสียแล้ว ก็ไม่เป็นไร ปริญญายังไม่ได้รับเลย เหรอ ชีวิตใครชีวิตมัน เออ ใช่ ใช่ เกือบ 2 ปีแล้วอาจารย์ เขามาทำมาเท่านั้นอะ เขาทำมาเท่านั้น ใช่ เขาก็จากไป ใช่ อย่างเงี้ย เป็นเรื่องปกติ เขาบอกอย่างนี้แหละ ใช่ ปลอบใจ จ้ะ แม่แหละ มันเป็นเรื่องปกติอยู่แล้ว ถ้าไม่ได้ วัดตุ้มปากเกร็ดนี่คงขี้มูกโป่งอีกหลายเดือน ก็ดีช่วยกัน ไป เขาเรียกว่าได้สติขึ้นมาเนาะ แกก็ถามอย่างเงี้ย แกก็ถามว่า อีแม่อยู่กับใคร บอกอยู่กับหลาน แต่หลานไปสวรรค์แล้วอ่ะ แต่ช่วงนั้นหลานกำลังตายใหม่ๆ เออ แล้วแกก็เลยปลอบใจเงี้ยนะ เลยรู้สึกก็ดีขึ้น แล้วก็ฟังธรรมะมาเรื่อยๆ เรื่อยๆ อย่างเงี้ย จ้ะ นี่แหละ มันจะช่วยให้เรา องค์สอนมั่ง องค์นี้สอนมั่ง องค์นั้นว่างั้น องค์นี้ว่างั้น เออ ใช่ จับมันมาเข้ากั๋น เออ มันก็ เออ อยู่ได้ไง เออ มันก็ดีขึ้นเนาะ มันก็ไปได้แล้วเดี๋ยวเนี้ย สบายใจ สบาย ดีละ ยังไงก็เป็นกำลังใจนะ แม่วลีนะ บอกให้อาจารย์มาบ่อยๆ ยิ่งสบายใหญ่เลย จ้า จะพยายามมาทุกวัน อาจารย์มาทุกวัน ทุกวันนี่ยิ่งสบายใหญ่เลย จ้ะ จ้ะ นอนหลับฝันดี มาก ได้เลย ได้เลย สาธุ แม่วลี สาธุ สวัสดีค่ะอาจารย์ สาธุจ้า อาจารย์รักษาตัวด้วยนะคะ สาธุ ดูแลตัวเองด้วย สาธุ หนาว สาธุ สาธุ เออ ห่มผ้าต้มเยอะ ๆ จ้า แม่บัวสันทรายนี่ สันทรายเปิ้นมาสองแล้วเน่อ วันนี้ ของจริงกั๋นแล้วค่ะอาจารย์ ของ นมัสการนะเจ้า ตึงของจริง ตึงของแต๊ เออ เนาะ นมัสการค่ะ พี่สุวาส บริกิจโจ ด้วยเจ้า ถ้าบ่มีเปิ้นตึงบ่ได้ยิน เฮาบ่ได้อู้กั๋นนะเนาะ แม่นน่ะ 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 อยู่แม่ว่า เออ บ่ล่างเป๋นเทพเหียก้า แต่ก็แปลกตรงตี้ว่าอันคลื่นสีขาว หรือว่ามันเฉพาะสถานีแม่ฟังอันหยังก็ พอฝายกะ ฝายหินเจ้า เออ ฝายหิน น่าจะเฉพาะ 104 น่าจะเฉพาะอันฝายหิน 104 เต้าอั้นนะกะ ตี้เชื่อมสัญญาณนะเจ้า เจ้า เพราะว่า แล้วก็อันเปิ้นบ่าเดี่ยวอันต้าน เปิ้นก็เป๋นพระครูแล้วเหรอ เออ เป๋นเจ้าอาวาสแล้วเนาะ เจ้า ตี้เปิ้นคุมเครื่องเฮาสื่อสัญญาณฝายหินชัดเจนนะเนี่ย อ๋อ ต้องอนุโมทนาขอบคุณเปิ้นตวย เจ้า เปิ้นบ่ตกเลยอะ เครื่องเปิ้นดีเฮ้ย กะ คืนฮุ่งวันค่ำอะ อันเฮาบ่ได้อู้กั๋นจะได้เนาะ อันนี้จื้อวัด วัดฝายหินนี่กะแม่ ฝายหิน 104 จื้อวัดมันก่อ ตัง มช อะ จื้อวัดมันก่อ วัดฝายหิน อ๋อ โอเค แต่ว่าอันสถานีอื่นๆ น่าจะบ่ได้เชื่อมสัญญาณ ถ้าโดยปกติเนี่ย เออ มันเชื่อม อัน 96 ก็เชื่อม แต่อันนี้เปิ้นเชื่อมมานี่ 104 นี่จะชัดเจนอยู่ มีหลัง มช นี่กะฮะ อ๋อ อยู่ใก้ๆ นี่เนาะ เจ้า มันใก้ อันนี้ชัดเจนกว่า เจ้า เพราะแม่อยู่เจียงใหม่หรอก แม่นนะกะ แม่นนะกะ โอ้ เปิ้นก็เป๋นคนลำปางแล้วเนาะ ฮะ คนลำปางไหน เออ คนตี้ไหน อันเปิ้นเป๋นคนลำปางอย่า อันตะหมู่อันน่ะ ใผ สุวัฒน์ บริกิจโจอะ คนลำปางอย่า อ๋อ คนลำปางกะ คนตี้ไหนบ่ฮู้นี่ เจ้า หมดแล้วแม่เปิ้นเสียกะหา เปิ้นยังถ่ายทอดนี่ กะ ลิงก์สัญญาณอะหยังออกมาอยู่หรอ ตี้ลำปาง อะหยังวุ้นนะ ลืมไปแล้วนะ บ้านเปิ้นอะ เดี๋ยวมีโอกาสคงได้ปะได้ปบกั๋นอยู่ในบรรดา เจ้า ครูบาอาจ๋ารย์ คนลำปางเหมือนกั๋นนะกะ เดี๋ยวแม่ก็อยู่คนเดียวนะ ลูกแม่ เดี๋ยวแม่ก็เสียต๋อนได้ฮับปริญญา เออ เออ เนาะ เออ จะไป 5 ปี๋ 55 อายุได้ 24 อะ เจ้า อ๋อ บ่าเดี่ยวนี้อยู่ตวยหลาน หลานก็ทำงานรับราชการอยู่ต่างจังหวัด อยู่กาญจนบุรีก่อ อ๋อ ก็เลยอยู่คนเดียว เจ้า อายุอันนั้นหลานได้ 37 ละ ถ้าลูกบ่าวมีได้ 35 นะ เจ้า ได้อยู่คนเดียวอะกะ ถ้าสิ้นปี๋นี่รอกองหาหลานบ่าวจะมานะ บ่าเดี่ยวนี้นะ แต่พระอาจ๋ารย์ว่า แม่ก็เอาตุ๊ลูกคนเนี่ยก็เป๋นลูกเป๋นตุ๊เจ้า หมู่เนี่ยเป๋นลูกเป๋นเต้าอี้เนาะ แม่นนะเจ้า แม่นนะ เพราะว่าอันตี้พระอาจ๋ารย์ได้หื้อสติศรัทธาอยู่เสมอว่า บางทีเนี่ย ก๋านอยู่คนเดียวน่าจะเป๋นโอกาสอันดีแหมซ้ำไป ตี้จะหื้อเฮาเนี่ยมีโอกาสได้กำหนดจิตของตั๋วเอง ได้ฮู้วาระจิตของตั๋วเอง ได้ฮู้ก๋านอันพิจารณาปฏิบัติธรรม อาศัยความสงบเนี่ยนะ เจ้า ในก๋านประพฤติปฏิบัติธรรมเนี่ยเจ้า เจ้า ก็น่ะ โยมแม่ก็ปฏิบัติธรรมอะ โอ้ ถ้าบ่าใจ๋บ่าไปตางธรรมนี่ โยมแม่ต๋ายไปเมินแล้ว เถิงว่าอี้ เนาะ มันเศร้ามันโศกเนาะ ถ้าเฮาบ่เข้าใจ๋มันนะ มันเศร้า โรคซึมเศร้าอะ เจ้า ถ้าอยู่ แม่เอาพระเอาเจ้าเนี่ยเป๋นตี้จั้งนะ บ่าเดี่ยวนี้นะ นั่นน่ะ ถ้าหากว่าเฮาฟังธรรม ฟังหยังไป จวนอู้จวนหยังไป นึกเถิง แล้วสิ่งต่างๆ มันก็ค่อยจางคายไป หายไป จิตก็โล่งสบายอี้แน่ แม่ก็กึ๊ด แต่ก่อนนี่แม่เป๋นละอ่อนเนาะ โอ้ ใค่ใหญ่ ใหญ่แล้วใค่เป๋นสาว เป๋นสาวแล้วบ่าเดี่ยวนี้เฒ่า เออ เกิดแก่เจ็บต๋าย แม่ได้ 68 แล้วเหรอ อ๋อ มันหันภาพเนาะแม่เนาะ ว่าอันตั๋วเองได้ประสบก๋ารณ์ผ่านชีวิตมาเนี่ย มันดูไปดูมามันก็บ่จะมีหยังเนาะ ชีวิตนี่นะ แม่น ว่าอันเนาะ ก็น่ากะ บ่าเดี่ยวนี้ทุกรูปทุกองค์อะแม่ฟังนี่นะ โอ้ เจ้า เปิ้นหื้อคติดีเนอะ นั่นละ นั่นละ อันเนี้ยจะเป๋นประโยชน์แหม เป๋นประโยชน์ อันเวลาเฮา แม่มาเปิดวิทยุฟัง โอ้ แม่นของจริงก็ว่าของปลอม โอ้ มาอยู่ โอ้ ลืมบ่ได้ อัน หลานมันเปลี่ยนโทรศัพท์ อันนี้โทรเต็มตี้แต่มันว่านะ เออ อันหยังก็ พระอาจ๋ารย์หายไปมัน หลานสาว อ๋อ หลานสาวเติมเงินหื้อ โทรเต็มตี้เลยสุดเดือนมันว่า เพราะว่ามันอยู่ไก๋กั๋นเนาะ สองสามหลังเนี่ย อ๋อ เปิ้นก็ไปทำงาน เจ้า เปิ้นทำงานในราชภัฏอะจ้ะ อ๋อ ก็ดีละ แม่ก็อยู่คนเดียวอย่างน่ะ เออ มีก็แมวไปกู้มาเดียวเนี่ย ก็เนี้ย เดี๋ยวพระอาจ๋ารย์ว่าก็หาเวลาทำสมาธิพ่อง กำหนดสติพ่อง ไหว้พระไหว้เจ้า ทำใจ๋หื้อสบายอย่างเดียวนะเจ้า เจ้า เออ นะ จะไปคิดไปเครียดอย่างมัน เกิดแก่เจ็บต๋าย วันหน้าเฮาก็ต้องต๋ายอยู่ดีเนาะพระอาจ๋ารย์เนาะ เจ้า ถ้าเฮาเข้าใจ๋ตี้อี้ เฮาบ่สะทกสะท้านละเจ้า สบายใจ๋ โยมแม่โจคดีไปอย่าง ต๋อนแม่บ่สบาย โอ้ คนเปื้อนบ้านเอาแกงเอาหยังมาหื้อแม่ เพราะแม่เป๋นคนบ่สะดวกหรอก เจ้า แล้วยามเปิ้นบ่สบายแม่ก็ซื้อหยังไปหื้อเปิ้นเนี่ย วันนี้เป๋นสี่ห้ารายอะ แม่ตี้เป๋นกระดูกเสื่อมนะ คนนึ่งเอามาหื้อ คนนึ่งมาหื้อเนาะ อันเนี้ยเปิ้นฮ้องว่ามีอันน้ำใจ๋ต่อกั๋น เจ้า ดูแลกั๋นเนี่ย โอ้ย มันมีความสุขจะต๋าย ดูแลกั๋นนี่นะ มีความสุขนะ แม่นนะ เป๋นแต่แม่ไปเย็บผ้าน่ะ ไปหน้อย วันนี้อาจ๋ารย์มันม่วนดี วันนี้เอา 15 ตั๋ว เจ้า เพิ่มเป๋น วันนั้นเอาแก่ 21 ตั๋ว เออ นั่นน่ะ ได้ 200 ป๋าย ได้มันจะแปงนะ เออ กับนั้นเองเข่ง จะได้ก็เป๋นก๋ำลังใจ๋เน่อแม่เน่อ เจ้า กราบนมัสก๋าร สาธุเจ้า สาธุเจ้า อันตะกี้แม่บัว แม่สีพันธุ์ นี่สันทรายเปิ้นตึงมาตวยกั๋นล่องๆ เนาะ หาสามสายนี่ฮะ ฮะ วันนี้โชคดีแหมแล้ว ขึ้นปุ๊บได้ปั๊บเลย กั๋นนะ กะอันสันทรายซ้อนกั๋นสามสายนี่นะ โอ้ย แต่ว่าก็ซ้อนกั๋นตวยกั๋นมาล่องล่ำเลยนะ เจ้า แต่สันทรายเหมือนกั๋น เจ้า สามสันทรายแล้วนี่ นี่นะ บ่าเดี่ยวนี้นะต้าน เจ้า คนเฒ่าบ่ได้อยู่คนเดียวหมดอะเนาะ แม่นนะ แม่นนะ โดยมากจะอยู่คนเดียว ปอๆ กับตุ๊เจ้าน่ะกะแม่ แม่สีพันธุ์ ปอๆ กับตุ๊เจ้าน่ะ ก็นี่แหละ โยมแม่ก็อยู่กับ มีลูกเหมือนกั๋น มีสี่คน มีสองหัวใจ๋สอง แต่อยู่คนละสี่ทิศปู้นน่ะ อยู่กรุงเทพฯ คนน่ะ อยู่เมืองฝางคนน่ะ อยู่เจียงใหม่คน แล้วก็ นั่นฮะ ก็ลืมแล้วฮะ นั่น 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 ตันอย่างนั้นเต๋อ ปอลืมละ อยู่ในเมืองคนน่ะ เจ้า มันก็คืออยู่คนเดียวนั่นเองอะ ก็เหมือนตุ๊เจ้าน่ะกะ เดี๋ยวนี้วัดละต๋นละต๋นน่ะ บ่าเดี๋ยวนี้นะ ฟังต้าน ฟังองค์ทุกต๋นทุกองค์เนาะ องค์ต้านมาว่าไปเจออันนี้ เจ้า ฟังติดๆ อะ ก็นะ มันกะ มันบ่หนักบ่หน่วง มันมีความสุขความสบาย พระอาจ๋ารย์นึ่งว่าไงว่า อันความสุขเนี่ยบ่ต้องลงทุนแปง แค่วิทยุเครื่องเดียว 100 200 400 เนี่ย โอ้ย สุขไปหมดกี่เดือนกี่ปี๋ แม่ ถุงมะขามมันอะ เปิดไว้เนี่ย มันถ่านหมดก็เปลี่ยนใหม่ บ่เสียไฟ เจ้า เนี่ย พระอาจ๋ารย์ว่าอันหาความ หาความสุขโดยตี้บ่ต้องไปใจ๊อันก็ราคาแปงหยังอะ ฟังวิทยุเครื่องเดียวก็จื้นใจ๋ละ วิทยุจกเบอร์ได้หันซ้ำ หันโด ไปใส่ดาวตี้ไหนมา งานกาชาดฤดูหนาวอี้ มีสามเครื่องแล้ว ยังไม่เอาหื้อเขาไปสองเครื่องอะ กะ เอาตี้เขาบ่มีเอ็นดูเขาอะ แม่น แม่น เนี่ย ศรัทธา บ่าเดี่ยวเนี่ย คนเฒ่าคนแก่ อัน เจ้า เปิ้นกะเนี่ย มีวิทยุ มีธรรมะเป๋นตี้จั้งตี้เปิ้งอี้แน่ บ่มีธรรมะบ่ได้นะ อยู่บ่ได้นะ เนาะ จิต จิตมันฟุ้ง เนาะ มันฟุ้ง มันน่ะ มันฟุ้งจริงๆ มันคิด คือคิดดีทำดีเหมือนกั๋น แต่ แม่น มันยังดีเต้าธรรมะนะ แม่น เพราะว่าอัน เต้า ก๋านเข้าใจ๋ เพราะว่าพระพุทธเจ้าอยู่ในใจ๋เฮาเนี่ย เฮามีความสุขเนาะท่านเนาะ ถูกต้องเจ้า เจ้า ถ้าฝึกจิตใจ๋เฮามีความสุขสงบ เฮาคิดว่าตุ๊ ขอโต้ษ ตุ๊เจ้าทุกต๋นทุกองค์เนี่ย เปิ้นก็เป๋นพระพุทธเจ้าเหมือนกั๋นเนาะ ครับ เป๋น เปิ้นฮ้องว่าเป๋นอันลูกศิษย์อี้เนาะ เจริญรอยต๋ามอี้แน่เจ้า เป๋นคนตี้ฮับทุกสิ่งทุกอย่างมา แล้วก็มาขย มาขยาย แม่น ศรัทธาฟังแถมอย่าง ก็เป๋น โอ้ บุญอะหยังจะเจ้าเนี่ยเนาะ แม่น แม่น โอ้ย มีวิทยุเครื่องเดียวก็สุขใจ๋ได้ตลอดตึงวันตึงคืนละ คนฮับก็สุข คนหื้อก็สุข แม่น พระอาจ๋ารย์ก็สุขใจ๋อย่างตี้ว่านี่กะ อัน เวลา คนฟังพระ อันครูบาอาจ๋ารย์เปิ้นก็สบายใจ๋เนาะ เบาใจ๋ตึงเปิ้นตึงตั๋วนะแม่เนาะ เจ้า สบาย มันตึงบ่มี บ่มีเสี้ยนหนามอะหยังเลยนะท่านเนาะ โอ้ นี่ โอ้ เข้าท่า ถ้าบ่มีเสี้ยนหนามหยังมาต๋ำใจ๋นี่ มันมีความสุขละ โอ้ บ่ต้องมาต๋ำเลย แม่น แม่น มันอยู่ตี้อันความเข้าใจ๋ของเฮา ถ้าเฮาเข้าใจ๋ธรรม เข้าใจ๋ความจริงก็มีความหมายหยังอะ เจ้า กิ๋นหยังลำก็กิ๋นไป ถูกต้อง กิ๋นหยังลำก็กิ๋นน้อยเดียวก็ปอ ปอกะ หยังปะล้นบ่เลย จะไปฝืนหยังปะล้น นี่แม่ แมลงนี่มีแม่กิ๋นข้าวน้อยเดียวเนี่ย สองจ๊อน สามจ๊อนนั่นน่ะ กะ หยังกิ๋นน้อยแต๊ว่า สองจ๊อนนี่ มันเคยอะ เปื้อผลไม้อย่างน้อยน่ะ เปื้อ มันบางครั้งก็กิ๋นนม เจ้า กิ๋นนมเอนชัวร์ อ๋อ เจ้า เจ้า ไอ้ตั๋วเอนชัวร์ก็เป๋นอาหารเสริมอยู่แล้วเจ้า เอากิ๋นเอนชัวร์ของธัญพืชโกลด์อะ อ๋อ เจ้า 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 ไม่ได้นี่นะ ก็ขึ้นอยู่กับอัน ก็ความพอดีของแต่ละคนน่ะเนาะ เขาก็ มันถ้ากิ๋นนักมันบ่ม่วนน่ะ เจ้า มันอย่างใด มันอึดอัดอย่างใดก็บ่ม่วน กิ๋นข้าวเนี่ยมันเป๋นคาร์โบไฮเดรต มันเป๋นอันพลังงานเนาะ นี่แม่กิ๋นข้าวกล้องนะ อ๋อ เจ้า อ๋อ กิ๋นสองจ๊อนน่ะนะ มีเป๋นอาก๋านมันค่ำนี่ หมดเลยนะ กับข้าวอยู่แม่ก็บ่กิ๋นตังนอกเนาะ อ๋อ เนี่ยกิ๋นข้าวเอง เนี่ยกับข้าวกิ๋นเองอีก ข้าวเอง เครื่องปรุงบ่ต้องถามหา อ๋อ ดีละ ทำเองสบายใจ๋ กิ๋นสักอย่าง เออ จะลำจะเลอะก็แล้วแต่เฮาอะเนาะ เจ้า โอ้ มันก็ตึงลำอะเจ้า ถ้าเฮากิ๋นลำมันตึงลำนะ มันอยู่ตี้เฮาอะ ถ้าเฮาว่าลำตึงลำ ถ้าเฮาว่าบ่ลำมันตึงบ่ลำ แม่จะเอาล้างเนี่ย เบกกิ้งโซดา น้ำส้มสายชู เกลือ บ่ค่ะ ตู้ แม่จะล้างหมด แต่ผักในกาแม่บ่กิ๋นนะ แม่กิ๋น อ๋อ ข้างนอกๆ หน่อยอะ เจ้า จะได้กะเป๋นก๋ำลังใจ๋เน่อ แม่ศรีพันธ์เน่อ เจ้า ทุกต๋นทุกองค์เนาะ สาธุ สาธุเจ้า ทุกต๋นทุกองค์มีความสุขความเจริญยิ่งๆ ขออยู่กับบ้านเรือนเหมือนๆ สาธุ ตลอดชีวิตนะ สาธุเหมือนกั๋นเน่อแม่เน่อ เจ้า สาธุเจ้า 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 เนี่ย ตี้พระอาจ๋ารย์ว่าเนี่ย อันสันทรายเนาะ เปิ้นโทรมาต่อเนื่องกั๋นเลยนะ สามท่านเนาะ แต่ว่าก็ต่อเนื่อง มันแสดงว่าอันตางสถานีของวัดฝายหินเนาะ เปิ้นก็ได้เชื่อมสัญญาณอันของ มจร ลำปางนี่นะ ได้เชื่อมสัญญาณไป จะได้ก็ขอขอบคุณเนาะ ครูบาอาจ๋ารย์นะครับ ตี้ได้เชื่อมสัญญาณ โดยเฉพาะสถานีอันฝายหิน 104 เมกะเฮิรตซ์นะครับ ศรัทธาญาติโยมได้ฟังน้ำฟังธรรมกั๋น จะได้ก็จะไปลืมเน่อ มีหยังก็บอกก็กล่าวเชื่อมสัญญาณกั๋นจะได้นะครับเนาะ ต้องขอบคุณจ้าดหลายเด้อครับ ฮะแม่น้อง เจ้า เจ้า ขอโทษ โทรหาตั้งเมินนะ ฮะ ตี้บ่ได้โทรหาตั้งเมิน ก็ฟังทุกวันนะเจ้า ฟังตึงวันนะ ไปละตุ๊เจ้าอันจ่มตั๋วเดียวนะ ตี้ก็สบายนะ ฮะ เบาใจ๋เบา เออ นี่ แม่น แม่น กั๋น บ่นึกหยัง บ่นึกโกรธใผ บ่นึกว่าใผ บ่นึกสักอย่างอะ นั่นล่ะ นั่นล่ะ เฮาอันไปแบบว่าง เจ้า สบาย สบาย เบาเนื้อเบาตั๋ว เบาเนื้อเบาตั๋ว เบาใจ๋ตวย นั่นนะ นี่ว่า เอ๊ะ แม่ว่า เอ๊ะ แม่ดีขึ้นเยอะๆ นะ เจ้า แต่ปัจจุบันก็คุยกับลูกบ่าว ดูมัน ก็เคี้ยวอีก มันอย่างนั้น มันก็ดี มันก็ นอนตึก นอนมันมากราบกอดเราเขา เออ เออ เดี๋ยวนี้สบายเด้อน่ะ เดี๋ยวสบาย ลูกใต้ก็บ่ติดละ แต่ก่อนนี่มันติดกั๋นอยู่ เดี๋ยวนี้เขาย้ายไปอยู่ลำพูน อ๋อ เออ เออ นั่นน่ะ อันเนี่ยก็พอเห็นสัจธรรม เข้าใจ๋อย่างต่างๆ มันก็มีความหมายสักอย่างอะ เจ้า ผิดเถียงกั๋นก็เต้าอั้นน่ะ ถือตื้อก็เต้าอั้นน่ะ สรุปแล้ว มีใผอยู่สักคนน่ะ เออ ไปขาง ไปหึง ไปหวงกั๋นถิ่มต๋าย สุดท้ายก็มีใผเอาไปตวยสักคน เออ จะอิจฉา แม่น อิจฉาเขา อิจฉาใผนะ โอ้ย เจ้าหมีอะ อู้เถิงอะ บ่อิจฉาใผสักคนอะ เจ้า เฮามีแต่อนุโมทนาตวยอะเนาะ จื้นใจ๋ตวยกะ จ้วยสอน สั่งสอนเถิงวันนี้ ก็ปออยู่ อยู่แล้ว นั่นแหละ ทุกต๋นทุกองค์ก็ดีแล้ว เจ้า นี่ก็สุขใจ๋ อันตื่นมาก็ฟังแล้ว เฮ้ย ก็หันได้ยินศรัทธาอู้สุขใจ๋แล้ว พระอาจ๋ารย์ก็ดีใจ๋ตวยนะนี่นะ ดีขึ้นตั้งเยอะ เอาเรื่องอย่างใจ๋เบา ตั๋วเบา บ่เว้าบ่โคตร บ่ว่าหยังสักอย่าง เนาะ ถ้าจิ ว่าหยังใจ๋ ถ้าใจ๋มีความสุขนะ มันจะเยียะหื้อสุขภาพก๋ายของเฮาเนี่ยแข็งแรงตวยนะแม่นะ เจ้า เออ โรคภัยไข้เจ็บบ่ค่อยใก้อะ เพราะว่ามันแข็งแรงนะ ใจ๋มันเบา มันมีความสุขอะเนาะ เจ้า มันก็เลยมีผลหยังกับอันสุขภาพก๋ายเนี่ย เจ้า เออ ถ้าว่าอันมีโคมตี้จะไปวัดนั่น ถ้าจะได้ก็จะจ้วยซื้อนะเจ้า ได้กะแม่ เดี๋ยวจะอันร่วมเป๋นเจ้าภาพ เผื่ออันหื้อคนนั้นคนนี้มาปู๋จา วันตี้มีงานจะจวนลูกบ่าว ลูกใป๊ ลูกบ่าวไป มาเลย วันตี้ 10 ถ้าบ่มีหยังเปลี่ยนแปลงแหมนะ วันอาทิตย์ตี้ 12 มีนาแม่ ถ้าวันอาทิตย์นี่ได้ ได้เลย ขับรถไปหรอกตะปูน เออ ดีเลย 12 มีนาเน่อ เป๋นวันอาทิตย์ เจ้า หันอันต้าน อันพระครูปฏิพัฒนากรเจ้าอาวาสเปิ้นได้ดูวันไว้ละเจ้า เป๋นวันติ๊ด เจ้า เจ้า ดีละ สาธุ เป๋นก๋ำลังใจ๋นะแม่นะ เจ้า สาธุเจ้า ต้านตี้โทรมาช่วงตี้พระอาจ๋ารย์บ่านั่นก็สามารถโทรมาได้เลยเน่อ อันก็ตี้พระอาจ๋ารย์ได้บอกศรัทธาอยู่เสมอนะ ว่ารายก๋านของพระอาจ๋ารย์เป๋นรายก๋านสนทนาธรรม เปิดโอกาสได้อู้ได้จ๋า เพราะว่าหลายๆ ป้อออกแม่ออกหลายๆ คนเนี่ย มักจะมีกำถามเนาะ มีกำถามแล้วเฮาสามารถตี้จะมาอู้มาเอ่ย มาปรับความเข้าใจ๋กั๋น อันแม่สมทบหนองร่อง เจ้า เจ้า พระอาจ๋ารย์เจ้า สาธุ ปิดยุก ำ ฮัลโหลเจ้า เจ้า ปิดวิทยุก ำ เจ้า บ้านหนองร่องเจ้า พระอาจ๋ารย์เจ้า สาธุเจ้า เจ้า กดตั้งแต่เจ๊าแล้ว ตึงได้ยินอาจ๋ารย์เลย เจ้า แม่ปิดวิทยุกำ บ่ได้ยิน บ่ตังเปิ้น ปิดวิทยุก่อน โอเค นี่ ฮัลโหลเจ้า เจ้า อันนี้ชัดละ ถ้าปิดวิทยุนี่ชัดละเจ้า กดออกมาหัวมือป้อแปดอี้ ฟังตึงวันน่ะ แต่บ่ได้โทรหาอาจ๋ารย์เจ้า อาจ๋ารย์เจ้า วันนี้หัวมือแปดได้ยัง แม่สมทบ เจ้า กดตั้งแต่กี้มาแล้วก็บ่ได้ยิน เปิ้นแจ้งไว้เลยก่อน เออ ก็เลยฟัง ตะกี้อัน ฟังตึงวันน่ะค่ะอาจ๋ารย์ กะ ฟังแล้วเป๋นจะได้พ่อง ฟังแล้วเป๋นจะได้พ่อง สุขใจ๋ดี เจ้า ม่วนดี ม่วนดีเนาะ อาจ๋ารย์อู้ม่วน เออ จะไปเครียดมันหยัง ชีวิตนี่ เจ้าบ่ได้เครียด เออ เจ้า อยู่บ่เถิง 100 ปี๋ ต่างคนต่างไป ฟังพระอาจ๋ารย์ตึงวันว่า พระอาจ๋ารย์อู้ม่วนน้อยนี่ เจ้า อย่างเดี๋ยวจะอู้ก็แม่ของ โอ้ คืนนี้เปิ้นก็ฟังแล้วอี้ พระอาจ๋ารย์นี่ แม่ก็แม่พองกะ แม่พองศรี อ๋อ แม่ทองศรีสุดใจ๋นี่ อ๋อ โอเค โอเค กับแม่ศรีคุณ กะ เป๋นปี้น้องกั๋นตึงนั้นแหละ พระอาจ๋ารย์เจ้า เออ แม่ศรีคุณน่ะ เจ้า เจ้า กะ เจ้า เออ เนี่ย อันคนหนองร่องก็หลายคนเน่อ ฟังนี่นะ เจ้า เจ้าก็ว่า องค์อู แม่ทองศรีกับมัน แม่ศรีคุณ เฮ้ย คืนนี้เปิ้นก็ฟังแล้วอี้ เออ เปิ้นใค่ว่า พระอาจ๋ารย์เปิ้นอู้ม่วนอี้ เปิ้นนึก เปิ้นก็ใค่หัวคนเดียวเปิ้นนี่ เจ้า ก็ดีกะ โอ้ มีความสุข เปิ้นอู้ม่วน ศรัทธามีความสุข ดี เจ้า เออ อันต่างคนต่างสุขใจ๋เนาะ เจ้า ก็มีอันธรรมะเป๋นตี้ เปิ้ง ฟังพระอาจ๋ารย์แล้ว โอ้ นอนหลับดี หลับดี สุขภาพจิตแจ่มใสด้วยนะ เจ้า เออ ร่างก๋ายก็แข็งแรงนะ นี่เคยยินนะ เจ้า เจ้า ดีละ เออ เวลาหลานไปอัน หลานเวียงน่ะ อยู่บ้านคนเดียวก็ ฟังพระอาจ๋ารย์ตึงวันน่ะ เนาะ ตึงได้เนาะ พระอาจ๋ารย์ เออ นั่นน่ะ สบายใจ๋ ม่วนดี เจ้า เจ้า เดี๋ยวจะได้เป๋นก๋ำลังใจ๋นะแม่เน่อ เจ้า แม่สมทบ เจ้า สาธุเจ้า สาธุพระอาจ๋ารย์ สาธุ เจ้า สาธุเจ้า เจ้า แม่บัวตองดอกคำใต้ ฟังจากไหนนี่ เจ้า แม่นละเจ้า แม่ฟังจากเฟซบุ๊ก ก็ว่าฟังจากสถานีวิทยุ เฟซบุ๊กเจ้า วิทยุกะ เออ เฟซบุ๊ก เฟซบุ๊กเจ้า โอเค เออ นึกว่า สัญญาณก็เปิ้นเชื่อมกะตี้ว่าไปอันเนาะ อ๋อ ฝายหินนี่แม่บ่ได้ยินอยู่แล้วมันก็ ฮะ ต๋อนนี้ฟังจากเฟซบุ๊กอย่างเดียวเนาะ เจ้า อ๋อ พระอาจ๋ารย์ถึงว่า ฝายหินนั่นเนาะ เปิ้นเชื่อมสัญญาณไปหั้นตี้เดียว แล้วเปิ้นเอาออกยูทูบก็ตวยน่ะ ตะวานี่ กะ บ่ได้เจ้า ฟังยูทูบอยู่ เออ เออ ฟังยูทูบอยู่ตวยนี่เจ้า อันรายก๋านพระอาจ๋ารย์นี่กะ เจ้า ออกยูทูบก็ออกเฟซบุ๊ก เปิ้นออกเฟซบุ๊กตวยเจ้า อ๋อ เจ้า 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 เปิ้นออกตางยูทูบน่ะ กะ เจ้า เปิ้นออกยูทูบตวยนี่ โอ้ ต้องขอบคุณเปิ้น อันจื้อหยังก็ ตุ๊เจ้า อันหลวงป้อ ตุ๊จื้อหยังก็ อันหยังฮู้ ตุ๊วัดอันหยังฮู้ ตะกี้อันแม่ อันแถว อันสันทรายเปิ้นบอกอยู่ตะกี้ พระอาจ๋ารย์จ๋ำจื้อเปิ้นบ่ได้ เจ้า เปิ้นออกยูทูบตวยนี่ วัด เจ้า วัดฝายหินนั่นนะ เจ้า เออ เดี๋ยวหาโอกาสได้อู้ได้จ๋ากับเปิ้น วัดฝายหินน่ะเปิ้นจะเชื่อมของคลื่นสีขาว จะออกยูทูบแทบจะทุกตูนน่ะ อ๋อ เจ้า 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 แต่เจ้าลำปางนี่เปิ้นเอาของอาจ๋ารย์ออก เจ้า ก็อัน 2 วันตะวาตวย วันนี้ตวยเจ้า ตี้อันสถานีวัดฝายหินเปิ้นได้ เจ้า กรุณาเอาเชื่อมสัญญาณจาก เจ้า สถานี แล้วก็ออกยูทูบตวยนี่ตะวานี่ อ๋อ วันนี้เจ้า พอเป๋นยูทูบ พอยูทูบตะวานี่นะ เปิ้นว่าใค่หื้อเฮาออกเจ้า เจ้า โอ้ เข้าท่าดีแต๊ แสดงว่าอันเปิ้นจัดมาเมินแล้วก้า หลายสิบปี๋แล้วก้า เป๋น 10 ปี๋แล้วก้าแม่ เอ้ย เป๋น 20 ปี๋แล้วก้า คือสีขาว โด ตรงนี้มานี่ โอ้ เนี่ย พระอาจ๋ารย์เพิ่งมาจัด ยังบ่เถิงปี๋กำเตื้อนี่ เจ้า ก็ครูบอกว่าจัดมันออกเนี่ย รายก๋านนี้ก็เป๋น 20 ปี๋นี่แหละ อ๋อ พระครูอภิวัฒนวิกรมอะนะ เจ้า เจ้า อ๋อ สาธุตวย นี่เนี่ย เปิ้นฮ้องว่าอันเป๋นก๋านหื้อโอกาสซึ่งกั๋นและกั๋น เจ้า ตุ๊เจ้าพระสงฆ์องค์เณรครูบาอาจ๋ารย์ก็ได้โอกาสตี้จะได้สนทนา ได้ค้นคว้าธรรมเนาะ ได้ทำหน้าตี้ เจ้า ส่วนป้อออกแม่ออกก็มีโอกาส ได้โอกาสในก๋านฟังธรรมตวยอี้เนี่ย เจ้า เนี่ย ต่างคนต่างได้ฟังธรรมกั๋นเนาะ วันเจ้าก็ฟังปะเรื่อย กะฟังปะเรื่อย ฟังนักขนาดอี้ เออ ถ้าว่าคือสีขาว คือเสียงเสียงออกมาตี้เปิ้นได้ฟัง ตวยนี้ถ้าเจ้าโทรไปนี่เปิ้นจะต้านเนี่ย เปิ้นจะถามอันนั้น โทรหาตุ๊เจ้าแหละ อยู่กับสถาน เออ ต่างคนต่างถามหาเนาะ เจ้า บางครั้งก็ปะเรื่อย บ่ใต้บ่เหนือก็ฟังปะเรื่อย ป้าเปิ้นจะถามให้เขาฮู้น่ะ กะ เจ้า เออ เนี่ย ได้อู้ ได้ฮู้ ได้หยังกั๋น ฟังแล้วก็อย่างตี้ว่าเนี่ย พอมีโอกาสแล้วก็จื้นใจ๋ สุขใจ๋ก็โอเคละ ฟังแล้วมันก็มีความสุขใจ๋ได้นี่จ้ะ แต่นี่กะ ถ้าบ่ได้ฟัง ถ้าคลื่นบ่ดี มันก็ มันจิตใจ๋มันก็ว้าวุ่นตะหนา มันเป๋นตี้ทำแต้มหู เออ อันนี้ก็ บางทีเนี่ย เวลาเฮาฟังธรรม ฟังหยังมันๆ เนี่ย เออ สิ่งตี้มันจะต้องได้ก็คือ เฮาเนี่ยพยายามเข้าใจ๋ความจริง พอเข้าใจ๋ความจริงมันก็ปล่อยได้ วางได้ สัวะได้ ป๋งได้ ใช่ไหม บางวันจิตใจ๋เฮาว้าวุ่นแหละ จะมาเปิดฟอ มาเปิดฟังอะหยังก็บ่มี บ่ดี จิตใจ๋มันก็วุ่นกระวายแต๊น่ะ เนี่ย เฮาต้องก๋านแล้วก็จิตใจ๋เฮาอยากจะฟังธรรมะ ฟังไปเฮินไป สบายใจ๋ดีอะ เนี่ย สุขใจ๋ดีเนาะ เจ้า เจ้า สาธุเน่อ แม่บัวตอง เจ้า สาธุ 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 เจ้า อ่ะ อันแม่ศรีกุล กราบไหว้สาท่านพระอาจ๋ารย์เจ้า สาธุ ตะกี้ใผโทรมาฮู้ก่อ แม่สมทบ อิฐทองคำ ว่า โอ้ พระอาจ๋ารย์อู้ม่วนอยู่นะ อันก็แม่ว่า ยังโทรไปหาป้าน้อยเนาะ เจ้า เออ แต่วันนี้เปิ้นโทรนี่ เออ วันนี้เปิ้นโทรมาแล้ว วันนี้นะ โทรมาหลายรอบกว่าจะพระอาจารย์จะได้ฮับ จังหวะมันบ่ได้ฮับ เออ โทรจ๋นมามือ เจ้า โทรจ๋นมามือแป๊บเอี้ย แม่สมทบว่า ก็แม่ก็จั้นว่าแม่ทองศรีกับเปิ้นอู้เหมือนกั๋นนะ กะ เอา แม่ทองศรีกับแม่สมทบกะ สมทบก็สมทับ สมทบ โอเค แม่สมทบ สมทบเป๋นลูกผู้ปี้ แม่ เจ้า ทองศรีเป๋นลูกผู้น้อง เออ แฟนแม่นะ เจ้า แฟนโยมแม่นี่ป้อศรีบุตรนี่นะ อ๋อ ทองศรี กะ เป๋นเครือญาติกั๋นหมดเนาะ เจ้า ก็ดีกะ แม่ตั้งแต่เมาหวยแม่หลับปอบจะเปิดฟังอันพระอาจ๋ารย์ตี้ขึ้นสีขาวเทศน์นะ เจ้า อ๋อ มันต้องมามึนหูมึนต๋า พระเจ้าอะ มันอย่างใดนี่ แต่มันเดียวมันอย่างจะได้บ่ฮู้เนี่ย เดี๋ยวเนี่ย จ้ะ เป๋นทะเลสลัมเนี่ยจ้ะ อายุเต้าใดก็เดี๋ยวนี้ เดี๋ยวก่ำลัง โอ้ ถ้าปี๋ใหม่นี่จะ 66 แล้ว เอา 66 บ่ได้ อันนั้นน่ะ มันอย่างจะแดง จะไปลืมพวกนั้นตวย พวกอันหยังก็ไม้เต๊าตวย ก็นั่นน่ะ เพราะเฮาก็แข่งอย่างบ่ดีแล้ว เดี๋ยวมันเป๋นจะได้พวกขี่รถไฟฟ้ากับมันไปเขาไปเขาป่วยนะ มันจะได้ มันบ่ไปต๋ามตี้เฮาอยากหื้อมันไปแหละ จั้นแม่คำนี้ แม่คำนี้มันไม่ก๋งจวนไปอันงานศพอะ จับจวนไปฟังน่ะ ฟังธรรมหลวงเนี่ย เจ้า ต้านตกลงเปิ้นน่ะ เดี๋ยวถ้าอย่างจะได้ถ้าบ่ใค่ไปหรอก ไปเป๋นหยังวะ อันถ้ามันบ่สะดวกก็บ่ต้องไปแหม ฮะ ถ้ามันบ่สะดวกก็บ่ต้องไป ก็นั่นน่ะ อีโยมแม่ซึ่งผมไปนั่นน่ะ โอ้ ใจ๋เย็นๆ ใจ๋เย็นๆ พอมันสะดวกก็ค่อยว่ากั๋น ถ้ามันบ่สะดวกก็มันก็ลำบากไง เวลาเดินตางอะเนาะ ตะกี้อู้กับแม่ทองศรีนะ โอ้ ถ้ามันอย่างจะนี่น้องบ่ได้ไปแล้วอีน้อง ก็บ่เป๋นหยัง อยู่บ้านก็ได้ยินอยู่เหมือนกั๋นนะเจ้า เพราะว่าถ่ายทอดสถานีวิทยุของ 106.5 อยู่แหม ก็นั่นว่าบอกแม่ทองศรีเถิงน้องได้ไปไหนฝากไปอะอีน้อง บ่เป๋นหยัง เอา อันนั้นสะดวกกว่า อย่างแต่บ้านนี่ก็ทะเลสลัมเลย ทะเลไป แต่ว่าทะเลปุ๊บ หาตู้กับข้าว ก็ตัวตู้กับข้าวอะเด้อ เออ ดี จะได้ก็ต้องระวังตวยเน่อ เจ้า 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 เป๋นก๋ำลังใจ๋หื้อเจ้า เจ้า สาธุ เจ้า บ่ได้หันหน้ากั๋นมาน่ะ เจ้า บ่เป๋นหยัง เดี๋ยวมีจังหวะก็ว่ากั๋น เจ้า ก็น่าจะไปหันตี้ดี ไปฟังธรรมเนี่ยแหละ บ่เป๋นหยัง ก้อย ก้อย อันสะดวกจะได้ก็ว่ากั๋นต๋ามนั้นเน่อ เจ้า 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 สาธุ สาธุ เจ้า เจ้า ฮะ แม่สมบูรณ์ มือแป๊บนะยัง เจ้า ไหว้สาเจ้า กะ มือแป๊บล่ะ กดหาหลายเตื้อแล้วอะ กดหาบ่ได้ก็บ่ได้ กดหาบ่ได้ก็บ่ได้ จังหวะ จังหวะ จังหวะมันบ่อันนี่ก็ติดสายแหม แต่มันก็ติดเขานะ แล้วพระอาจารย์ห้าม ก็ไปอัน มันอู้คนอื่นอยู่ มันติดสายอยู่นี่ แม่บัวอำเภอเทิงก็อันหลายสายแล้วเนี่ย ยังบ่ได้มีจังหวะฮับกำเตื้อนี่นะ อันนั้น มีจังหวะได้ฮับ เอามือแป๊บก่อน โอ้ บ่แป๊บจะได้ เออ แป๊บ แทนตี้แป๊บอะ เอาแม่ศรีกุลเปิ้นอายุได้ 66 เจ้า แข้งขาเปิ้นบ่ค่อยนี่ แม่น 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 เออ เออ แม่แต่บางครั้งแม่ก็สะเลก่อนนะ แม่ได้ 70 จะสี่นี่แล้ว 74 อีก จะสี่เนี่ย วันตี้ 8 มีนาเนี่ย ก็อย่างตี้พระอาจารย์ว่านะ โดยตี้สุดเฮาก็หนีไม้เต๊าบ่ป๊นน่ะแหม นั่นน่ะ เอาไม้เต๊า เอา เอาไม้เต๊าเป๋นตี้จั้งอะ เพราะว่าเวลามันล้มมาเนี่ย มัน อุ้ย ฟื้นบ่จะได้ ฟื้นยาก แต่ก็ เอา แต่ก็เป๋าไปไหนก็พอได้ของเก่า เจ้า วันนั้นละอ่อนปาไปตี้โป่งน้ำฮ้อนก็ค้าเนาะ เจ้า ก็ไปแล้วก็ลืมไม้เต๊า แต่ว่า เขาก็พยุงไปก็นั่นก็ ไปแก้น้ำฮ้อนเนี่ยหยังก็นั่นก็เดินมาคนเดียว เดินมาขึ้นรถ เอารถไปจอดละไก๋อะไรตัว เจ้า ก็น่ากะอันต้องระวังตวย ระวังไม้เท้าจะไปลืม ถือไปเต๊อะ จ๋ำอยู่บ้านนี่ก็ตึงใจ๊ไม้เท้าเนาะ ทำ แต่ต๋อนตี้มันลุกขึ้นนั่นน่ะ มันสั่นดุยดุย อ๋อ จะใดก็ต้องระวังตวย จะไปหื้อมันล้มเนาะแม่เนี่ย เจ้า แข้งขามันสั่น อ๋อ แต่มันจะอยู่บ่ได้นะ ทุกวันเนี่ย นั่งเหลาไม้เสียบลูกจิ๊นเสียบหยังตี้เปิ้น เจ้า จะไปนั่งเมิน บ่ฮ้ายบ่ดีก็เดินพ่องหยังพ่อง เปลี่ยนอิริยาบถพ่อง จะไปนั่งเมิน เจ้า บริษัทเอามาหื้อเหลานะ ก็เนี่ย แม่ก็เดินพ่อง เหลาไปตะกี้ได้สองสามกำมือก็เลยมานอน เจ้า ก็ให้จะนอนเหีย เจ้า เปลี่ยนอิริยาบถตวยหยังตวย จะไปนั่งอยู่ตี้เก่าท่าเดิมมันเมินบ่ดี เจ้า ต้องปรับเปลี่ยนไปต๋ามนั้นเน่อแม่เน่อ เจ้า เจ้า สาธุ ไปไหนเดี๋ยวนี้รถถีบขี่บ่ได้แล้วนะ มันหมดยุคละ มันข้ามหาบ่ได้ จะใดก็เป๋นก๋ำลังใจ๋เน่อแม่เน่อ เจ้า เจ้า แม่สมบูรณ์ รถถีบนะ เจ้า เอาไปเป๋น เอารถถีบเป๋นไม้เต๊าอีกวะ เขาขี่บ่ได้กระจุงมา เอาเป๋นไม้เต๊าอีกวะ เออ ดี ดีละ สาธุแม่สมบูรณ์ เจ้า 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 สาธุ ฮัลโหล เจ้าค่ะ ใผ อันจะเอาเงินถวายเหล็กนี่เจ้า แม่หยังว่าตวย บอกตวย คำแปง มณีเนตร แม่ เจ้าจะหอมร้อยนึ่ง จ้ะ แม่คำแปงอยู่ตี้ไหนนี่ บ้านไหน บ้านนาฟานนี่เจ้า อ๋อ นาฟานกะ เออ อันหมายเลขธนาคารทหารไทยธนชาตเน่อ จบแล้วกะ อันถ้าเป๋นภาษาอังกฤษก็คือ TTB อี้นะ ธนาคารทหารไทย TTB เจ้า ทหารไทย เจ้า TB อย่างไร TTB ทอทหารสระอี ทอทหารสระอี บอใบไม้สระอี อ่ะ หมายเลขเน่อ เจ้า 328 แล้วล่ะ 107 9891 แม่คำแปง แม่คำแปงทวนเหรอ 32810738 9 107 9891 อ่ะ ว่าใหม่ 328 328 107 9898 9891 91 เจ้า 9891 9891 เจ้า เจ้า แหมกำนึ่ง 328 328 107 8 9 9891 สี่ตั๋วท้ายนะ 9891 ค่ะ ทวนมากำ มันยังบ่ถูกเตื้อ 328 107 98 98 หยัง 107 989 1 ตั๋วสุดท้ายเป๋นตั๋วเลข 1 นะ ค่ะ นั่นละเจ้า ถ้าโอนแล้วจะใดก็บอกพระอาจ๋ารย์ตวยเน่อ ค่ะ แม่คำแปงฟังตึงวันก่อ อันตึงวันนะเจ้าค่ะ จ้ะ เออ นาฟ้านเปิ้นฟังกั๋นหลายนะ แถวนาฟ้าน แถวตางปู๊นเน่อ จ้ะ เออ ฟังกั๋นหลายอยู่เนาะ อากาศหนาวก่อตางปู๊น อันนี้มันบ่หนาว อ๋อ เหมือนกั๋นน่ะเนาะ ค่ะ วันนี้ดีกว่าตะวาหน้อยนี่แน่ เจ้า สาธุเน่อ แม่คำแปง สาธุ สาธุค่ะ สาธุเจ้า เป๋นก๋ำลังใจ๋หื้อท่าน เจ้า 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 แม่พิสมัย เขื่อนคำแสน อันก็ได้รวบรวมหมู่ศรัทธาญาติโยมเนาะ ตางปู๊นมาหลายคนหลายท่าน เดี๋ยวสักกำ พระอาจ๋ารย์ก็จะได้ประกาศรายจื้อเนาะ ตี้เปิ้นได้ร่วมทำบุญมานี่นะ หลายๆ ตี้หลายๆ ตาง แม่มาลีหัวเสือ กราบนมัสการเจ้าพระอาจ๋ารย์ เจ้า ฟังทุกคืนน่ะ แต่คืนนี้บ่ได้เข้าสักกำ น่ะกะ อันบ่าลังอันห่มผ้าหลับสบายแหก้า ห่มนึ่งแต่บ่หลับจ้ะ อัน ทำบุญมันหนัก ได้ฮ่วมเฮียน ฮ่วมฟังน้ำฟังธรรม หนักเกิดอาจ๋ารย์มาได้ทำบุญ ได้นอน อันนี้ก็นอนห่มผ้าไป นี่เปิ้นฮ้องว่าบุญส่งผลนะนี่นะ เจ้า สบายนะ อยู่ในมุ้งอุ่นจุนลุนเนี่ยนะ อุ่นอกอุ่นใจ๋ ยิ้มไปเลย เออ อาจ๋ารย์อู้กับโยมแม่ เจ้า คนน่ะ ใจ๋ สุขใจ๋ตึงเปิ้นตึงตั๋ว เจ้า ฮะ ก็เดี๋ยววันเดียวทำมาหากิ๋นนั่นน่ะเจ้า แต่กะ แต่กะ เออ มันกะปรับไปต๋ามนั้นอี้แน่เนาะ เจ้า มีความสุขก๋ายสุขใจ๋ เต้าอั้นน่ะ คนเฮามีหยังอะ ซึ่งดีแต่นั้นนะพระอาจ๋ารย์ มันมีคติธรรมเข้ามาในจิตในใจ๋ เจ้า เปิ้นฮ้องว่ามีใจ๋ มีใจ๋หนักแน่นตวย เจ้า บ่เคียด บ่ตื้อ บ่หือ บ่อื้อ บ่หยังกับใผตี้ไหนอี้แน่ บางครั้งนี่ก็มีปัญหามาเนาะ แต่ อู้ย มันตึงมีหมดอะ เกิดมาเป๋นมนุษย์คนเฮานี่นะ เจ้า มันตึงปอกั๋นหมดอะ เจ้า หลายคนหลายท่าน แต่เฮา แต่ได้ฟังพระอาจ๋ารย์เนี่ย โอ้ ปล่อยวางมันนัก เจ้า เจ้า เออ นี่แหละ อันก็โดยตี้สุด โดยตี้สุดของก๋านเข้าใจ๋ธรรมะก็คือ ก๋านปล่อยวางแค่นั้นน่ะเจ้า เจ้า นอกนั้นมีหยังอะ แค่เฮาปล่อยวางก็เหมือนกับก๋านได้ปฏิบัติธรรมของพระพุทธเจ้า 84,000 พระธรรมขันธ์เลยนะ เจ้า เพราะว่าโดยตี้สุด บ่ว่าจะปฏิบัติสายไหนตางใดจะใดก็ต๋ามอะ ถ้าหากว่าฮู้จักปล่อยวางได้ บ่ยึดบ่ถืออะหยังต่างๆ ปล่อยไปต๋ามตี้มันเป๋นนี่นะ เข้าใจ๋มันนี่นะ จบละเจ้า มีหยังละ พระอาจ๋ารย์เจ้า เฮาทำงานนี่ อาจ๋ารย์อย่างด้านแป๋งขนม แป๋งหยัง แป๋งครัวนี่ โดยมีธรรมะเข้ามาในจิตใจ๋ หรือว่าเฮามีสติแล้วเนาะเจ้า พระอาจ๋ารย์ เจ้า เฮาตั้งอกตั้งใจ๋เนี่ย แม่น แม่น แล้วก็นึกถึงธรรมะ นึกถึงโน่นนั่นนี่ โดยจิตไปตั้งธรรมะนั่นน่ะเจ้า ถูกต้อง เออ เนี่ย ก๋านตวยสุขใจ๋ตวยเนี่ย เอาจะได้แหมเนาะ เจ้า ดี ดีตี้ว่าบ่เนี่ย ก๋านตวยเนี่ย ขนมตวยจากแจ้งตวยจมตวยด่าตวยนี่ไปได้เรื่องอยู่เนาะ ลุเนี่ย ลุ เออ ลุก็จะอั้นน่ะ แต่เฮาทำไปเนี่ย ไปสุขใจ๋ไปอี้แน่ เจ้า บางเผลอๆ เนี่ย ความสุขใจ๋เนี่ยเป๋นอานิสงส์หลักเลย ส่วนก๋านขายขนมได้ตังค์นี่ แทบจะเรียกว่าเป๋นผลพลอยได้ไปเหียอี้แน่ เจ้า นั่นน่ะ สิ่งตี้เฮาได้โดยตรงก็คือความสุข ความสุขใจ๋นั่นน่ะค่ะ แม่น สบายใจ๋ ฟังพระอาจ๋ารย์นะ เสียพระอาจ๋ารย์ อันปั๋นปอนหื้อโยมเอ็ดโยมแม่ละหมด นึกถึงไหว้พระเจ้า เจ้า เปิ้นบ่ได้บอก เออ เนี่ย ถ้าทิ้งอารมณ์ตังหลายเหล่านี้ มันมีหยังมาเนี่ย หื้อใจ๋เฮาเศร้าหมองขุ่นมัวละเจ้า สบายใจ๋ เจ้า แข็งแรงนะ ขอเพียงอย่างเดียวว่าจะไปหื้อใจ๋ของเฮาเนี่ย วิตกกังวลกึ๊ดนักนี่บ่ได้เรื่องละ เจ้า นั่น ปล่อยไป สวะไป ขว้างไป อุ้ย สุขใจ๋จะต๋าย เออ แต่ก่อนกูกึ๊ดนักเลย หนเลยโง่ เดี๋ยวนี้สบาย ก็นะ ก็เหมือนหลายๆ คนตี้อันอู้มาในรายก๋านนี่กะ อันพลิกหน้ามือเป๋นหลังมือเลยบ่าเดี่ยวนี้นะ เจ้า อาจ๋ารย์เจ้า เจ้า อาจ๋ารย์ ถ้าคนใดมาเบี่ยงใส่เฮาแล้วเฮาเนี่ยก็ อันเปิ้นเฮามาแผ่เมตต๋า สติปัญญา การเลี้ยงเขาว่าดีกะเจ้า ดีกะ ดีกะ เพราะว่าแต่ต้องแผ่ในใจ๋นะ เจ้า เจ้า ต้องแผ่ในใจ๋ ถ้าแผ่ต่อหน้ามันเหมือนกับอันกระแทกแดกดันกั๋นน่ะ เออ เฮาก็แผ่อยู่ในใจ๋ เฮาบ่ถือบ่ตื้อบ่หยังอะ ว่าคนตี้อันจะว่าเฮา จ่มเฮา ด่าเฮาเนี่ย มันบ่สามารถตี้จะด่าวันค่ำคืนฮุ่งได้หรอก มันก็อิดเหมือนกั๋นนะ แม่น สุดท้ายเขาก็หนีคนเดียวเขาอะ แต่เฮาก็บ่ได้ท้าทายใผ หนีได้ก็หนีเหีย เออ จบหั้นน่ะกะ มันก็สวะหั้นน่ะ เขาจะไปถือไปตื้อก็เรื่องของเขาเนาะ ส่วนเฮามีปัญหาแล้วอี้แน่ เฮาบ่ดีบ่ตื้อหยังเนาะ เฮาก็ เจ้า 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 จะได้ก็เป๋นก๋ำลังใจ๋เน่อ แม่มาลี สาธุเจ้า สาธุเจ้า แม่บัวคำ อ้าว ไปไหนเหีย ดักแซบละ แม่บัวคำ หลายคนโทรมาใหม่เน่อ ตึงแม่บัว แม่บัวคำ แม่หยังนี่ จัดหลายแม่ละนี่นะ แม่ทอง อันใผมาก่อน ฮับก่อน เอ้า แม่บัวคำ ฮัลโหลเจ้า เจ้า อ๋อ สวัสดีค่ะ มาแล้วกะ มาแอ่วหาแม่กะ มา เอามาแอ่วหาแม่ได้ 2 วันแล้วพระอาจ๋ารย์ เอา โอ้ย 2 วัน ปิ๊กวันใด ปิ๊กวันตี้ อันน่าจะไปแอ่วแต่วันตี้ 24 พระอาจ๋ารย์ แล้วมาเหมือนกั๋นวันตี้ 2 เออ จะไปได้มาแอ่วอันงานตั้งธรรมหลวงเวียงละกอนของลำปางอย่างนี้ โอ้ วันไหนเนี่ยพระอาจ๋ารย์ วันตี้ 25 26 โอ้ นั่นนะ นั่นนะ เปิ้นจัดอันวิทยาลัยสงฆ์นครลำปาง ร่วมกับวัฒนธรรมลำปาง ร่วมกับสภาวัฒนธรรม ร่วมกับสำนักงานพุทธ โดยมีผู้ว่าเป๋นประธานมาเปิดนะ 25 นี่นะ เปิ้นจัดตี้ไหนนะพระอาจ๋ารย์ เนี่ยกะ อันศาลหลักเมืองเนี่ยกะ หลวงป้อดำน่ะ อ๋อ อ๋อ เออ ใก้ๆ กับออมสิน ใก้ๆ วัดบุญญวาทย์นั่นน่ะกะ แล้วแม่บัวคำไปแอ่วใผจะดีนะคะ เออ มาเลย อันวันตี้ 25 เจ้า 25 ต๋อนเจ๊าสัก 9 โมงเนี่ย เปิ้นก็จะมีพิธีอาราธนาพระอุปคุตจากวัดเจียงฮายอะเจ้า แล้วก็ไปต๋ามถนนบุญญวาทย์ แล้วไปตั้งไว้ตี้มณฑล ว่าจะโทรหาพระอาจ๋ารย์ตะคืนแล้วก็ โอ้โห มีแต่คนโทรแล้วตะคืนนี่เนาะ เจ้า หยัง โจมหยังแม่คำ โจมอะหยังแม่บัวคำ แม่บัวคำโจมอะหยังแม่บัวคำ แม่บัวคำโจมอะหยัง ดี ฮะ ลมจอยเอาเนี่ย ลมบ่จอยเนี่ยหยัง อากาศหนาว พัดลมเป่าฮอดกะ น่ะ ใค่ได้ใบ ใค่ได้ใบปฏิทินสักใบน่ะ ใบหยัง ปฏิทินไหน ใบปฏิทินตี้แม่บานเย็นเอามาน่ะ ใผแจก ใผแจก ใผแจกซื้ออะ 30 บาทนี่นะ เออ นั่น ซื้อตี้ไหน พระอาจ๋ารย์ไปฮู้อย่างนี้ โอ้ ตี้อาจ๋ารย์สมศักดิ์อย่างนี้จ้า อ๋อ กะ เป๋นหยังวะ อันถ้ามันบ่มีก็จะไปงุดงิด เป๋นหยังปะเหล่อหยัง เป๋นงุดงิดกับน้อยจ้ะ ฮะ ตะกี้หนัง งุดงิดกับน้อย ไอ้น้อยมันเยียะหยัง บ่าเดี่ยวนี้น้อยมันเยียะหยัง มันมีโทรศัพท์ก็เปลี่ยนมันจ้ะ อ๋อ ผมขึ้นหอ กะ ไอ้น้อย น้อย อาจ๋ารย์เหย ไอ้หยัง รับตัวเองเก่า พอฟังก็อาจ๋ารย์ท่านเองก็มาฟังนะ เอาไว้จ้ะ มันก็อู้ก็เปลี่ยนตึ๊กตึ๊ก อาจ๋ารย์เฮ้ย 2-3 วันนี้หนาว เฮ็ดเป๋นหยังมาหายอะ บ้านลำปางเนี่ย แม่บัวคำ แม่บัวคำมันยังบ่หนาว อันน้อย หนาวก่อน เปิดพัดลมเนี่ย โด โด อันแม่บัวคำ เจ้า อันเวลาเฮาไหว้พระนี่นะ เวลาไปมาปฏิบัติธรรมนี่นะ ต่อหื้อน้อยมันจะอู้เปื้อน ถ้าเป๋นซาวเฮาก็บ่มีปัญหา เพราะเฮาจิตใจ๋เฮาหนักแน่นนี่นะ เฮาคันได้ยินมันแล้วมันใก้หูเนี่ย จังมันเฮาบ่ฟังมันน่ะ จิตใจ๋แสดงว่าเฮาบ่มีสมาธิก่ะ ลงทุนน่ะ ตั้ง ผมตั้งใช่ไหมล่ะ ไอ้น้อย เออ ตั๋วก็ไปอู้ดังกับเปิ้นสวดมนต์อยู่อะ เฮาต้องอยู่คนเดียวเฮานะ เฮาสงบเดียว คือมันหมานะ เดี๋ยว เออ ถ้าไอ้น้อย ฮะ ถ้า จ่างโทนจ่างเลย เออ ถ้าไอ้น้อยมันมา ตั๋วก็ง่อมหามันอยู่ดีแหละ เห็นเนาะ อาจ๋ารย์เลยโทรหาว่าอาจ๋ารย์ดู อีดู เนอะ แล้ววันคืนจะโทรนี่ เออ เปิ้นโทรกับเฮา เปิ้นโทร เฮาก็โทร เฮาเล็งจังหวะเอาหน่อย เจ้า คืนน่ะว่าจะโทรกั๋นเจ้า ยามเดียวเนี่ย 9 โมงกั๋นจะโทร เออ เดี๋ยวไป 10 โมงเนี่ย เฮาก็ต้องรอจังหวะพระอาจ๋ารย์มาก็โทรกั๋นนัก โอ้ย แม่นน่ะ แม่นน่ะ โทร พระอาจ๋ารย์ อันนี้จัดหลายคนนะนี่นะ พระอาจ๋ารย์ยังบ่ได้ฮับมามือป๊อบแป๊บ อย่างแม่บัว แม่พัด แม่สัปปะ นี่โทรมาสัปปะ นี่พระอาจ๋ารย์ยังบ่ได้ฮับมันเดี๋ยวนี้ ฮะ ไปตี้ไหน ก็บ่ใจ้ไก๋ ลุกมากาดเมฆมาหั้นได้กำเดียวนะกะ มันใจ้ไก๋อะปะ นี่ไปจ้วยเนี่ย ก็ไอ้น้อย ไอ้น้อยไปไหน ไอ้น้อยอยู่ เดี๋ยวอยู่กะ มันจะกลับแล้ว เออ เริ่มกะ เออ กะ ถ้าวันหลังเนาะ จะได้ไปแอ่วหา วันตี้ 26 นี่ปะพระอาจ๋ารย์แน่นอนอะ 25 ต๋อนเจ๊าเนี่ย พระอาจ๋ารย์ติดงานวัดกู่คำเนาะ ช่วงบ่ายพระอาจ๋ารย์เข้าไป อาจ๋ารย์ต้องเนี่ย อันกัดเมฆเนี่ย กะ เออ ถ้าบ่สะดวกแม่ก็ฟังวิทยุตี้บ้านนั่นแหละ เพราะว่าถ่ายทอดวิทยุอยู่แล้วเจ้า เจ้า จะไปกังวล จะไปหงุดหงิด ขาดทุน จะไปขาดทุนชีวิตเฮานี่นะ เออ ลำเลิง อันอาจ๋ารย์สมศักดิ์เนาะ เจ้า สวดมนต์เนาะ เจ้า เฮาก็ว่าใจ้เปิ้นบ่ใจ้หยังนะ เออ น่ะ วันหลังท่องไว้เน่อ จะไปขาดทุน จะไปขาดทุนอี้เน่อ เจ้า ต้องได้กำให้สุขใจ๋ไว้ ใผจะเป๋นจะได้จ้างใผเนาะ เจ้า สุขใจ๋ไปได้ มันอู้ดังอย่างนี้ เขาว่าค่อยๆ มันก็ได้ เออ น้อย น้อยก็เบาลงแน่ๆ น้องเนี่ย น้อยนะ อาจ๋ารย์เจ้า เจ้า วันศุกร์ วันที่บ่น่าจะโทรหากั๋นมาเน่อ เอาวันใดก็ได้แม่ สะดวกก็โทรมาเต๊อะ เน่อ เจ้า สะดวกก็โทรมาเลย หื้อน้อยจัดก๋านหื้อเลยเน่อ เจ้า สบายดีแหละ เจ้า สบายดี แข็งแรงสมบูรณ์ดี บ่มีโรคภัยไข้เจ็บหยังสักอย่าง หนาวอันนี้หนาวปุ้น เย็นเดิ็กๆ มาก็เย็นอยู่แม่ แต่เจ๊าอี้ก็สิฮ้อนนะ เจ้า แต่ต๋อนนี้โอเคละ อากาศเย็นละเจ้า จะได้ก็หลับดีหลับสบายเน่อแม่เน่อ เจ้า เจ้า สาธุ แม่บัวคำ สาธุ สาธุ เจ้า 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 เอาละ หลายคนละเน่อ เดี๋ยวบ่ได้ฮับนี่นะ มันโทรเอาเน่อศรัทธาเน่อ จังหวะใผจังหวะมันนะ โทรมาจังหวะดีก็ฮับตันทีนะ อันแม่บานเย็น เจ้า สีหมวดเก้า สีหมวดเก้า หนาวก่อสีหมวดเก้าอะ เจ้า แม่บัวคำบุญนิดได้ปฏิทิน เออ หงุดหงิดตวย มีหยังอะ อันเปิ้นอันก็อยู่กับลูกสาวก็ธรรมดา อู้กั๋นไปอู้กั๋นมา ก็กึ๊ดเติงหากั๋นสองคนแม่ลูกนั่นน่ะ ดีนะ ฮักดี คนจ้างว่า เอาปฏิทินอันนึ่งเนาะ แต่นี่มันหมดไปเหีย เออ นั่น เออ เป๋นอย่างเดียว เดี๋ยว ปะเลอะ ปฏิทินปะเลอะ เจ้า หมดก็หมด เจ้า มันมีปะเลอะปะเต๋อเนี่ย นี่มันเถิงปี๋ใหม่เตื้อ บ่ได้จากหั้นก็ได้จากนี่อี้แน่ เดี๋ยวสวดมนต์นี่เฮาจะได้ เออ ส่วนหนังสือสวดมนต์ตึงได้แน่นอนอะ ได้แน่ๆ บ่ต้องอัน ชิงโชค บ่ต้องเสี่ยงรางวัล ได้แน่นอน เจ้า ปี๋ 66 นี่ได้แน่นอน ปี๋ 66 เนี่ยแม่บานเย็น บ่ต้อง บ่เกินแน่แม่ บ่เกิน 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 เนี่ย เออ มันยังบ่เถิงปี๋ 66 เตื้อหรอ ปี๋หน้าปุ้น ปี๋หน้า มันอยู่อย่า เจ้า เดี๋ยวจะได้ เดี๋ยวจะได้กับพระอาจารย์ก็พยายามเร่งเนาะแม่เนาะ เจ้า เจ้า สาธุ แม่บานเย็น เจ้า สาธุ เจ้า เจ้า ศรีหมวดเกล้า เจ้า อ่ะ แม่บัวมึงได้เหียไห้แซบ โทรมาหลายเตื้อแล้ว แต่ว่าบ่ดี เออ ว่ากั๋นไปต๋ามนั้นเนาะ อัน ช่วงตี้พระอาจารย์ประกาศรายจื้อเนาะ สำหรับตะวา สำหรับวันนี้ ตี้เปิ้นได้ร่วมทำบุญผ่านพระอาจารย์มานี่นะ อ้าว ว่าจะประกาศละ อ้าว แม่พินศรีมาละ ตะกี้แม่สมบูรณ์ นะ แม่พินศรี เจ้า เจ้า นอนกับหัว ฮะ นอนกับหัว ฟังอีแม่เปิ้นเจียดเรื่องได้ปฏิทินนะ น่าฮักเด้ในแม่คำอะ เปิ้นอัน เปิ้นฮ้องว่าอันเป๋นกะ เป๋นคนบ่เก่าอะเจ้า เออ มีหยังอะ เปิ้นก็อู้ไปอันอะ ถ้าจะหนังนอนกับหัวทุกคน จริงๆ เปิ้นมีหยังอะเจ้า อู้ไปอันอะ อีเนี่ย ก็ดี พระอาจารย์อารมณ์ดีเนาะ วันนี้เนาะ เจ้า อู้ไทยเจ็บแอวก็ เออ อู้ไทยก็เจ็บแอวหน่อย คนจีนเปิ้นให้ตั้งใจ๋เนาะ ตั้งใจ๋จะอยากได้เนาะ เจ้า อยากได้เนาะ เป๋นจะอัน เออ ตั้งใจ๋สูงล้ำไปอะ เป๋นหยังอะ เดี๋ยวตึงลืม เจียดพระอาจารย์เต๊อะ เดี๋ยวมันตึงลืมกั๋นหมดอะ ก็แม่สมบูรณ์ก็เป๋นญาติเดียวกั๋นนะ เป๋นป้ากั๋นน่ะ อยู่ใก้กั๋นก่อ บ้านอะ ห้องตัวนี้ประมาณสักสองหลังเจ้า อ๋อ มันจะไก๋กั๋นเหรอ เออ เดินอ้อมกองสักประมาณ อ้อมไปนี่สักสองหลังนี่ก็ อ๋อ สามหลังนี่ก็ อ๋อ หลังไหนบุญหลังตี้สี่ เจ้า ศิลาไร่ ศิลาทอง ฟังกั๋นหลายอยู่ก้า ฟังวิทยุ ฟังหลายอยู่เจ้า แต่เขาบ่โทร บ่เป๋นหยัง บ่เป๋นหยัง ฟังอยู่ แต่เขายังบ่ถามเจ้า ยังโทรหาตุ๊เจ้า สบายใจ๋ตี้เจ้า ถูกต้อง ถูกต้อง สบายอกสบายใจ๋นะกะ แต่ปล่อยวางหมดอะ เป๋นหยังไงเนาะ คือว่ามันก็บ่มีหยังจะเกิดหยังขึ้นมาเนาะ แม่นนะเจ้า ฟังคือฟังอันพระอาจารย์สอนนั่นน่ะ ถูกต้อง อันค่อยๆ เอาไปพิจารณาทีละหน้อยละหน้อยเจ้า เออ ก็นั่นน่ะ ก้อยเป๋นก้อยไป บ่ต้องหีบ บ่ต้องฟั่ง ฟังไป พิจารณาไป สุขใจ๋ไป เจ้าก็ว่าฟังแม่ตะกี้ก็ให้ดูเปิ้น แค่ตั้งใจ๋ แล้วก็ตั้งความหวังมากว่าอีนะ เจ้า มันก็ได้เนาะ นั่นน่ะ มันก็ได้เป๋นเช่นเนี้ย ยังเป๋นว่าเนี่ย ตั้งเนาะ ความคิดสูงล้ำอยู่เนาะ ต้อง เจ้า ตายเนาะ แม่น แต่จริงๆ มีหยังอะ อันก็เปิ้นอันเนี่ยก็อู้ไปอันน่ะเจ้า จริงๆ ก็บ่ได้ติดใจ๋หยังนักอะ ได้ก็ได้ บ่ได้ก็บ่เป๋นหยังอะเจ้า มีความหมายหยังเนาะ เจ้า นั่นแหละจ้ะ หนาวกว่าตะบุญฮ้อนกะ ตะกี้อันแม่สมบูรณ์ว่าฮ้อน ก็บ่ค่อยบ่ดีเจ้า ยังฮ้อนอยู่นี่ เออ นั่นน่ะ ถ้าเป๋นเดิกๆ มาก็เย็น นี่ อันนี้เริ่มเย็นแล้วนะ ศรีไตรภูมินี่จะเริ่มเย็นละ เจ้ามันก็สอบ ส่วนมากเจ้ามันจะเป๋น ก็จะเป๋นตะคริวนะ อ๋อ อันต้องห่มผ้า ต้องห่มอุ่นๆ อุ่นตลอดเลย เย็นแล้วก็เป๋นตะคริว ปวด ปวด พระอาจารย์บ่ได้เป๋นมา มันเมินแล้วนะ จ๋ำบ่ได้แล้ว เมินแล้วนะ เจ้า มันก็ถ้าเย็นเจ้าก็จะเป๋น ถ้ามันบ่เย็นก็บ่เป๋น กะ พระอาจารย์เมินแล้วเจ้า กึ๊ดบ่ออกแล้วว่าเป๋น สุดท้ายได้ น่าจะเป๋น น่าจะเกิน 10 ปี๋แล้วนะ เออ เนาะ เออ เจ้า ส่วนมากพระอาจารย์บ่ได้ไปแอ่วตี้บ้านเย้ากะ ตี้บ้านพระอาจารย์ บ้านไหน บ้านเย้า บ้านพระอาจารย์บ้านเย้านี่กะ ว่า บ้านแป้นนี่กะ เออ บ้านแป้น บ้านแป้นเนี่ยกะ อยู่ตี้โฮมเนี่ยกะเจ้า บ้านแป้นจะโฮม แต่พระอาจารย์ย้ายมาอยู่นิคมแล้วนะ ต๋อนนี้อยู่นิคมนี่นะ บ้านแป้นจะโฮมก็เดี๋ยว เจ้าก็เรียกบ้านแป้นเย้า ผมใจ๋ ใจ้ บ้านแป้นจะโฮมเจ้า อ๋อ บ้านจะโฮมอยู่เจ้า มีปี้น้องอะ อ๋อ บ้านแป้นเย้านี่ปี้น้องเป๋นเกิ่งบ้านปุ้นเนาะ กะ อันนี้อยู่จะโฮมแหม อ๋อ คนละตี้เนาะ แต่ว่ามาอยู่อันนิคม โอ้ย 50 40 ปี๋แล้วก้า 40 โอ้ 40 ปี๋ละ 30-40 ปี๋แล้วเจ้า มาอยู่เมินละ พระอาจ๋ารย์อารมณ์ดีเนาะ ใผจะอัน เจ้าก็บ่ได้เติมเน็ตเนี่ย ใผเติมเน็ตก่อน เนาะ จะได้หันตางเฟซบุ๊กเอียนเนาะแม่เนาะ เออ อารมณ์ดี ใผจะตุ้มแก่ตุ้มเขียด ก็บ่ฮู้ อันแก่ก็แก่อยู่ แต่ว่าบ่ฮู้ไปเขียดเป๋นอะหยังนะ เออ ก็น่ะ ฟังว่าอาจ๋ารย์น่ะเขียดเป๋นหยัง เขียดเป๋นอะหยัง ถามว่าเขียดแล้วต๋ายก่อ ต๋าย ฮึ เออ บ่เขียดแล้วต๋ายก่อ ต๋าย ฮึ แล้วไปอยู่ไปเขียดเป๋นอะหยังอ๋อ ปรับไปต๋ามนั้นละกะ เจ้าก็เออ นาฬิขอพระอาจ๋ารย์อารมณ์ดีเลยเนาะ เออ ไก่หัว ก็ตึงว่าโลด ไก่หัววันนั้นน้อยเจ็บแตนใจ๋ เจ้า นี่แหละเต็มที่เนาะ สาธุแม่พินศรี เจ้า สาธุ เจ้า สาธุ เจ้า ถือโอกาสอันประกาศรายจื้อเนาะ ใผโทรมาก็โทรได้เลยนะ อันแม่พิสมัย เขื่อนคำแสนเนาะ ได้อันโอนมาตังบัญชีของวิทยุสงฆ์นครลำปางเรียบร้อยแล้วนะ 100 บาท แม่ทองสุข แลกันทะ 100 บาท อันนี้เดินไปบ้านเปิ้นแล้วเน่อ แม่ทองสุขนี่นะ แม่ละไม แลสันก๋าง 100 บาท แม่ถนอม แลสุภา 100 บาท แม่สุพิมพ์ เตปินตา 100 บาท แม่จันติ๊บ สัญญา 100 บาท แม่สุวรรณ จันแสงทอง 100 บาท แม่รัตดา แลชัย 100 บาท แม่บุญปั๋น แลสันก๋าง 20 บาท นี่เปิ้นได้ร่วมอันทำบุญมาเนาะ แล้วก็นอกจากนั้น เจ้าภาพน้ำดื่มเนาะ มีโยมคำสุข โยธิน โยมกมลชนก โยธิน โยมสมศรี ชิมรส โยมพนิดา กวนคำ โยมหทัยทิพย์ จิตวิไล โยมอรุณ ใจ๋แก้วแดง อันนี้เปิ้นร่วมทำบุญน้ำดื่ม 20 แพ็คนะ แล้วก็นอกจากนั้นก็ยังมีแหม แม่กมลวรรณเนาะ ตี้พระอาจ๋ารย์ได้บอกตะวาละ แม่กมลวรรณ สำรวยบุญทรัพย์นะ ได้ร่วมทำบุญตังธรรมหลวง 200 บาท แล้วนอกจากนั้นก็ยังมีใผแหมเน่อ เดี๋ยวสักกำ แม่เรือนแก้ว สิงห์มณี 100 บาทเนาะ แม่บัวแก้ว สุธา 100 บาท แม่สมวงปัน 100 บาท มาโยมแม่จินดา ใจยามี 100 บาท แม่ทองสุข ใจยามี 100 บาท แม่เกียง สิงห์มณี 20 บาท แล้วก็แม่ปุ๊ด กองคำ แหม 20 บาท อันนี้คือผ่านตี้พระอาจ๋ารย์มานะ ศรัทธานะ ถ้าในกรณีตี้อันศรัทธาโอนมาแล้วพระอาจ๋ารย์บ่ได้อ่านจื้อนั้นนะ แสดงว่าบ่ได้ผ่านพระอาจ๋ารย์มาเนาะ อันนี้ตะกี้อู้ไปเรียบร้อยแล้ว แล้วนอกจากนั้นก็ยังมีอันแม่บุญศรีนะ แม่บุญศรี ทรงศรีสกุลนะฮะ เปิ้นก็ได้ร่วมทำบุญอยู่ เปิ้นคนลำปางเฮานี่ละ คนอันประตู๋ม้านี่ เปิ้นไปอยู่ดูแลลูกหลานเนาะ อยู่กับลูกหลานตี้พะเยาปู๊น อันนี้ก็โอนมาเข้าร่วมสมทบทำบุญตังธรรมหลวงแหม 500 บาทนะ แม่บุญศรี ทรงศรีสกุล อนุโมทนาสาธุด้วยเน่อ ตี้ได้ร่วมทำบุญมา และนอกจากนั้นมีใผจะใดนี่ จะไปลืมนะ อันแจ้งข่าวพระอาจ๋ารย์นะ เพราะว่ามีหลายท่านตี้เปิ้นอันได้ร่วมทำบุญมาแล้ว แต่ว่าพระอาจ๋ารย์บ่หันนี่นะ บ่หันบ่ฮู้ ก็เลยบ่ได้ประกาศนะ ศรัทธานะ ถ้าจะใดเนาะ ถ้าจะใดอันศรัทธาญาติโยมท่านใดตี้ได้ทำบุญมาจะใดก็จะไปลืมแจ้งหื้อพระอาจ๋ารย์ฮู้ตวยนะ ศรัทธานะ จะได้ประกาศบอกกล่าวอนุโมทนาบุญไปเหมือนๆ กั๋นนี่เนาะ ศรัทธาเนาะ แต่ละคนแต่ละท่านนี่นะ ได้ร่วมทำบุญตังธรรมหลวงมาเนาะ วันตี้ 25 26 เน่อ โยม เดี๋ยวทักทายโยมตี้พิมพ์ตั๊กพระอาจ๋ารย์มาตี้กล่องข้อความเนาะ โยมความสุข โยธิน นมัสการพระอาจ๋ารย์ โยมจันจรัตน์นะ กราบสาธุเจ้านะ ไหว้สา อันนี้เปิ้นฟังอยู่ตี้อำเภอเมืองเจียงใหม่นะ โยมเมตตามูล พุ่มสายนะ นมัสการเจ้าเนาะ เออ นี่ อันโยมจรัส โยมจันทร์จรัสเปิ้นว่า มาคนเดียวไปคนเดียวเจ้า สบายใจ๋ดี เข้าท่าดีแต๊ บ่เครียดบ่หยัง สบายใจ๋จะต๋าย โยมเพ็ญศรี ศรีสุทธะเนี่ย ลูกสาวแม่แก้วนะ สาธุ สาธุ ฟังอยู่เน่อ เนี่ย สาธุตวยเจ้า โยมนพรัตน์ บุญมา กราบนมัสการท่านพระอาจารย์ สาธุตวย โยมแสงเวียน วงศ์จันทร์ นี่ กราบสาธุ อาจารย์เป๋นตี้ปึ้งตางจิตใจ๋ของศรัทธาป้อออกแม่ออกตังหลาย หื้อมีจิตใจ๋สดชื่นแจ่มใสและมีความสุขมากเจ้า สาธุ นี่ โยมเวียงจันทร์ วงศ์จันทร์ เนี่ย เริ่มใจ๋ แสงเวียน วงศ์จันทร์เนาะ สาธุตวย แม่พิสมัย เขื่อนคำแสน อันนี้ก็ติดต๋ามรายก๋านของพระอาจารย์ ฮับชมพระอาจารย์อยู่ผ่านเฟซบุ๊กนะ โยมธีรศักดิ์ ใจ๋มูล นะ กราบนมัสการพระอาจารย์ครับ ผมธีรศักดิ์ ใจ๋มูล บ้านเหล่าบุญเกิด นะ อันนี้เปิ้นอยู่ตำบลพระบาทนี่ เหล่าบุญเกิดนี่ใก้ๆ เนี่ยเนาะ โมทนาสาธุตวย แม่บัวตอง อินสุวรรณ น้อมกราบพระอาจารย์ฟังอยู่เน่อ นี่ สาธุ โยมอรพิน รามบุตร นะ ได้ทักทายพระอาจารย์มา โยมอรพิน รามบุตร อันนี้ตรงโก้งบ่แห้วแน่นอน อันฟังจากวิทยุตั๊กมาตางเฟซนี่ แล้วก็อันยายสุม เจียนจักรนะ หนองลาย กราบนมัสการพระอาจารย์มา สาธุตวย โยมจันทร์จรัส หลวงป้อเกษม เขมโก ท่านก็ว่าเอาเงินตี้มีรูปพระเจ้าอยู่หัวไปโปรย เป๋นก๋านบ่สมควร ควรงดกั๋นเสีย เป๋นก๋าน จริงๆ แล้วเนี่ย มันก็ขึ้นอยู่กับ เวลาโปรยเปิ้นฮ้องว่า โปรยในสิ่งตี้เป๋นมงคลน่ะ ถ้าเฮามองเป๋นมงคลน่ะนะ กึ๊ดว่าเป๋นมงคล แล้วก็เวลาโปรยไปแล้วก็ปากั๋นเก็บในสิ่งตี้เป๋นมงคลอี้แน่เนาะ จะไปอันกึ๊ดนักนะ กึ๊ดนักบ่สบายใจ๋ บ่ม่วน เอามาสบายใจ๋ก็แล้วกั๋น กึ๊ดในมุมดีเนาะ โยมอารี กราบไหว้สาเจ้าพระอาจารย์ สาธุตวยนะ โยมเรนู ชัยวงศ์ อันนี้ก็บ้านร่องดอนชัย สารภี เจียงใหม่นี่ ฟังวิทยุ 104 ก็คือวัดฝายหินเนาะ สาธุตวยเน่อ แม่ถนอม พันล้อม อันนี้แพะหนองแดงนี่นะ สาธุ สาธุตวยเน่อ โยมแม่อำพร กันทมี สาธุ สาธุ นะ แม่อ้อย ฮัลโหล ไหว้สาเจ้า เจ้า ก่ำลังลงบ้านนอกมาเดี๋ยวนี้ กะ อ๋อ มีหลายบ้านตั้งแต่อันน่ะ บ้านนอกบ้านในนี่นะ บ้านนอกบ้านน้องสาว อ๋อ มีบ้านนอกบ้านใน บ้านนอกก็คือบ้านติดถนนแหละ บ้านในก็คือติดอันแม่น้ำแหละ บ้านนอก บ้านนอกติดน้ำ เออ วัง เออ นั่น เออ มันเป๋นซอยฮิมวังเนี่ยเนาะ ก๋านละบ้านในก็ติดถนนนี่ แล้วบ้านในก็ติดถนนเนี่ย เออ นั่น ไปมาเนี่ย กะ แล้วก็ไปเนี่ยอันนั้น เนี่ย นมสด ไก๋ก่อหั้นน่ะ ไหน บ้านนอกบ้านในน่ะ ไก๋กั๋นก่อ ไปไก๋เลย อ่ะ มั่มเจ้าก็ข้ามหนตางไปบ้านนอกนั่น อ๋อ ข้ามตางกำเดียวนี่ 3 วาน่ะ โด ง่ายอะนะ หลานสาวอยู่หลัง แล้วแม่ก็อยู่หลัง น้องสาวก็อยู่หลังนอกคนเนี้ย บ้านนอกคนเนี้ย เออ อยู่บ้านใผบ้านมัน บ้านใผบ้านมัน สบายใจ๋ มันอยู่ร่วมบ่ได้ นะ เฮาได้ เฮาสงบสติอารมณ์ เออ ก็ดีเหรอ โกเว้ย โกปลามะนาวเว้ย ก็ดีเหรอ ครับ งบใจ๋สงบเยือกเย็นดี สบายใจ๋ เจ้า นี่แหละ เจ้า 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 สาธุ เจ้า เจ้า แม่อำพร กันทมี ไหว้สาพระอาจารย์ ฮับชมอยู่ตี้เวียงหนองล่อง ละปูนนะ แม่อำพร แม่อำพร กันทมี อยู่เวียงหนองล่องปู้นเน่อ เวียงหนองล่องอันก็ละปูนปู้นนะ แล้วก็โยมป้อยงยุทธ มณีวรรณ สาธุตวยเน่อ โยมแม่เพ็ญ โยมเพ็ญกาฟัง สาธุ สาธุ พระอาจารย์มา สาธุตวยนะ แม่พร ปี้พร เวียงทองเนาะ นิคมเขต 14 สาธุด้วยนะ วันนี้ก็ตึงวันฟังธรรมะกั๋นเนาะ โยมธิดาแก้วขะปวง กราบนมัสการพระอาจารย์มา โยมต้อย ชลิดา นิตยวิมล อันนี้ก็ฟังจากกรุงเทพฯ เปิ้น โยมทิพย์วิมล พงษ์ผานทรัพย์ ก็อันนี้ก็คืออันอยู่กับแม่จื่น กันทตันนะ อยู่ตรงกั๋นข้ามกับโรงพยาบาลเขลาง อันนี้ก็แวะเวียนไปเยี่ยมไปเยือนไปหื้อก๋ำลังใจ๋กั๋น น่าจะสามครั้งแล้วก็ฮะเนาะ แม่จื่นเนาะ น่าจะสามครั้งแล้วเจ้า ก็อันก็ฮู้จักมักคุ้นกั๋นหยังกั๋นนะ ไปมาหาสู่กั๋นก็ดีละ มันจะได้อันกึ๊ดเติงหากั๋น มีก๋ำลังจิตก๋ำลังใจ๋ สุขภาพจิตดี สุขภาพก๋ายดี อี้เนี่ย มันก็จะดีตวยกั๋นตึงเปิ้นตึงตั๋วเนาะ ศรัทธาเนาะ ดังนั้นเนี่ย อันจะไปลืมนะ จริงๆ แล้วเนี่ย แทบจะทุกรายก๋านของสถานีวิทยุ 106.5 เมกะเฮิรตซ์เนี่ยนะ ศรัทธานะ ก็จะประชาสัมพันธ์งานตั้งธรรมหลวงเวียงละกอน ก็คืองานเตศน์มหาจาตุเนาะ ตี้ศรัทธาได้ฟัง เขาเรียกว่าตึงสปอตคั่นรายก๋าน ตึงอันดีเจแต่ละคนแต่ละท่าน ก็ได้บอกกล่าวประชาสัมพันธ์เนาะ หื้อศรัทธาญาติโยมได้ไปร่วมทำบุญกั๋นนะ ได้ไปฟังเตศน์มหาจาตุ สมัยตี้พระพุทธเจ้าเสวยพระชาติเป๋นพระโพธิสัตว์จาติสุดท้ายนะ จาติสุดท้ายก็คือจาติตี้เสวยพระชาติเป๋นพระเวสสันดร บำเพ็ญทานปารมีเนาะ ศรัทธาเนาะ ก็เลยจัดเป๋นประเพณี ก็ในอนาคตต่อไปถือว่าเป๋นงานของจังหวัดลำปางเลยนะ ศรัทธานะ ทุกปี๋ โดยจังหวัดลำปาง สภาวัฒนธรรมลำปาง วัฒนธรรมลำปาง สำนักงานพุทธศาสนาจังหวัดลำปางนะ แล้วก็โดยมีวิทยาลัยสงฆ์นครลำปาง หรือ มจร เนี่ยเป๋นแกนนำเนาะ ในก๋านตี้จัดงานเตศน์มหาจาตุ หรือว่าตั้งธรรมหลวงเนี่ย เพื่อตี้จะสืบสานประเพณีเนาะ ศรัทธาเนาะ หื้อลูกหื้อหลานได้ฟังกั๋น ได้ฮู้ได้หันตวยเนาะ แล้วถือโอกาสได้ระดมทุนสนับสนุนก๋านศึกษาของพระนิสิต พระสงฆ์องค์เณร ของลูกศิษย์ลูกหา ลูกหลานจาวบ้านเนาะ เพื่อตี้จะได้พัฒนาศักยภาพนะ พัฒนาความฮู้ ความสามารถ ความเข้าใจ๋ เป๋นก๋านเปิ้นฮ้องว่าเพิ่มคุณวุฒิ แล้วก็เพิ่มคุณสมบัติตวย แล้วก็จากนั้นก็จะได้มีศักยภาพ มีคุณภาพนะ ศรัทธานะ ตี้จะจ้วยกั๋นดำรงพระพุทธศาสนา ในแนวตางตี้ถูกต้องนะ บ่ได้ผิดเพี้ยน บ่ได้อันนอกลู่นอกตาง ถ้าหากว่าบ่ได้ศึกษาเล่าเรียน บ่ได้ใส่ใจ๋ บ่ฮู้หยังสักอย่างเนี่ย มันก็สุ่มเสี่ยงตี้จะนำไปประพฤติปฏิบัติตี้มันบ่ถูกต้องเนาะ ศรัทธาเนาะ ดังนั้นเนี่ย โอกาสตี้พระอาจารย์ได้อู้เถิงอยู่เสมอนะ โอกาสของศรัทธาญาติโยม ตี้พระอาจารย์ได้บอกว่า ต้องกราบขอบพระคุณพระเดชพระคุณหลวงปู่พระธรรมาลังการเนาะ ช่วงหลังๆ เปิ้นก็สุขภาพบ่ค่อยดีนะ ศรัทธานะ พระอาจารย์ก็ได้แวะเวียนไปพ่องนะ แต่ก็บ่ได้ไปตึงวันน่ะเนาะ ไปหื้อก๋ำลังจิตก๋ำลังใจ๋นะ กับอันพระเดชพระคุณหลวงปู่พระธรรมาลังการ ก็ถือว่าเป๋นผู้ริเริ่มก่อตั้งวิทยาลัยสงฆ์นครลำปางนะ ศรัทธานะ 20 ปี๋แล้วนะ ตั้งแต่ก่อตั้งเป๋นอันห้องเรียนเนาะ ตี้วัดปุญญาวาสมาเถิงบัดเดี๋ยวนี้เนี่ย ก็ถือว่าวิทยาลัยสงฆ์นครลำปางเนี่ย ได้ผึ้งใบบุญของพระเดชพระคุณหลวงปู่พระธรรมาลังการตวย ได้ผึ้งใบบุญวัดปุญญาวาสวิหารตวยนะ ศรัทธานะ นอกจากอันพระเดชพระคุณหลวงปู่แล้ว ก็ยังมีพระมหาเถระหลายๆ รูปตี้มีส่วนร่วมอะเนาะ ดูความแข็งขัน แล้วก็มีอุบาสกอุบาสิกาศรัทธาญาติโยมตี้เป๋นก๋ำลังสำคัญเลยนะ ในก๋านอันขับเคลื่อน ในก๋านก่อตั้งแล้วก็ขับเคลื่อนมาจ๋นเถิงปัจจุบัน ก็จ้วยกั๋นคนละไม้ละมือนะ ศรัทธานะ แหมท่านนึ่งก็จะต้องระลึกเถิงท่าน จ๋ารย์ด็อกเตอร์จิรศักดิ์ ปันลำตวย ตี้เปิ้นได้ใส่ใจ๋เนาะ ดูแลอันวิทยาลัยสงฆ์นครลำปางนะ ดูแลลูกหลานตานเต้า เจ้าหน้าตี้หยังต่างๆ ก็ดูแลเหมือนลูกเหมือนหลานนะฮะ เป๋นห่วงเป๋นใยกั๋นอี้นะ ดังนั้นเนี่ย โอกาสตี้พระอาจ๋ารย์ได้อู้เถิงก็คือโอกาสตี้ลูกหลานตานเต้าได้ฮ่ำได้เฮียน ตี้วิทยาลัยสงฆ์นครลำปางตวย แล้วก็โอกาสตี้ศรัทธาได้ฟังธรรมะนี่นะ สถานีวิทยุเพื่อการศึกษาของวิทยาลัยสงฆ์นครลำปางเนี่ย ศรัทธา จะเกิดขึ้นบ่ได้เลย ถ้าหากว่าบ่มีวิทยาลัยสงฆ์นครลำปางนะ อันถ้าอู้เถิงประวัติยาวนานเมินนานเนี่ย เดี๋ยววันดีคืนดีพระอาจ๋ารย์อาจจะเชิญท่านอาจ๋ารย์ด็อกเตอร์จิรศักดิ์ ปันลำเนาะ ได้มาอู้เถิงเรื่องราว ว่ามีใผพ่องนะ ตี้ก่อตั้งในยุคนั้นนะ บัดเดี๋ยวนี้เนี่ย มีใผจะได้พ่องนะ โดยเฉพาะคุณหมอสยมพร สิรินาวินนี่นะ ศรัทธานะ ก็ถือว่าเป๋นอุบาสิกาตี้มีความแข็งแกร่งในก๋านตี้จะดูแลวิทยาลัยสงฆ์นครลำปางนะ ศรัทธานะ ในปัจจุบัน แล้วก็นอกจากนั้นก็ยังมีศรัทธาญาติโยมหลายคนหลายท่าน คนตี้จะฮู้มาตั้งแต่ต้นเนี่ย นอกจากหลวงปู่แล้ว ก็คงจะต้องเป๋นท่านอาจ๋ารย์ด็อกเตอร์จิรศักดิ์ ปันลำนะ เดี๋ยวว่างๆ เปิ้นก็จะได้ พระอาจ๋ารย์ก็ได้เจิญเปิ้นมาร่วมในรายก๋าน แล้วอู้มาจ๋ากั๋นว่ามีใผจะได้พ่อง เฮาจะได้ระลึกเถิงคนอันบุคคลผู้ได้สร้างคุณูปการ โดยเฉพาะในเรื่องของก๋านศึกษา ถือว่าเป๋นวาระสำคัญ เป๋นเรื่องสำคัญนะ ก๋านศึกษานี่ถือว่าเป๋นเรื่องสำคัญน่าจะตี้สุดเลยนะ ศรัทธานะ เพราะว่าถ้ามีก๋านศึกษา มีความฮู้ มีความเข้าใจ๋แล้วเนี่ย อันอื่นก็คงบ่ยากแล้วเนาะ ศรัทธาเนาะ ตี้จะอันปากั๋นพัฒนานี่นะ ถ้าหากว่าเฮาพัฒนาคน คนจะพัฒนาได้ก็ต่อเมื่ออันพัฒนาในเรื่องของความฮู้ความเข้าใจ๋เนาะ ศรัทธาเนาะ มีศรัทธาทักมาเพิ่มขึ้นมา โยมพร โยมธิตาพร หมดภัย ทักทายพระอาจ๋ารย์มา สาธุ สาธุ ลำพูนปูน ลำพูนปูนนี่ใผหา อันยกมือนิ้ว อันยกมือมาสาม อันยกมือไหว้มาสาม จะได้สามไหว้นะ สาธุ สาธุ สาธุนะ แนะนำตวยนะ ใผเป๋นใผจะได้เนี่ย ก็อันนี้ตักทายกั๋นบ่ถูกเน่อ ทักทายกั๋นบ่ถูกละ จะได้กะจะไปลืมเนาะ เนี่ย เดี๋ยวให้อาจ๋ารย์อ่านนะ อย่างนี้ อันโยมบัว แม่บัวนะ อันถ้าสมมุติท่านพระอาจ๋ารย์ด็อกเตอร์ ใค่ฮู้ว่า อะหยัง อะหยัง ฝายหินกับวัดพระบาทอุดม 2 กะ 2 ปี๋นี้จะฮับ แต่อำเภอสารภี จังหวัดเจียงใหม่ก็ฮับแต่หมดแล้ว เพราะว่า อ๋อ น่าจะเป๋นในเรื่องของอันปฏิทินเนาะ น่าจะเป๋นเรื่องของปฏิทิน อ๋อ แม่น้องออมค่ะ แม่น้องออมไหนหำมอ เขตอัน 5 นี่แม่ก่อ ตักมากำ แม่น้องออม ออมไหน มีหลายออมนะ ฮะ อันอยู่เขต 5 แม่นก็แม่น อันตักพระอาจ๋ารย์มากำเนี่ย ส่วนปฏิทินอันตี้หั้นพระอาจ๋ารย์มหาสมชาติ โยมก็ต้องถามตี้อาจ๋ารย์มหาสมชาติเน่อ เพราะว่าพระอาจ๋ารย์อันบ่ฮู้ตี้มาตี้ไปนะ เลยบ่สามารถจะบอกได้ว่าไปเอาตี้ไหน ตี้ไหนหมดบ่หมดนี่นะ ก็ต้องไปถามหั้นพระอาจ๋ารย์มหาสมชาติเน่อ เรื่องปฏิทิน แต่ถ้าบ่ได้ก็ยังว่านะ บางทีมันก็มีจ๋ำนวนจ๋ำกัดเนาะ ก็บ่เป๋นหยัง เฮาก็หาจังหวะหาโอกาส ปะเลอะปะเต๋อนะ ศรัทธานะ จากคนนั้นหน้อย คนนี้หน้อยนะ เดี๋ยวก็คงจะได้มาเองเนาะ ในวันนี้ก็น่าจะได้เวลาปอสมควรแล้วเนาะ ศรัทธาเนาะ จะได้ก็ถือโอกาสได้เจริญพรศรัทธาญาติโยมตังหลายนะ อยู่ดีมีสุขกั๋นกู้คู่กู้คนนะ พยายามอันปล่อยใจ๋วางใจ๋หยังต่างๆ จะไปถือ จะไปตื๊อ จะไปโขด จะไปเกลียด จะไปอันจ่มเนาะ เพราะว่าทุกสิ่งทุกอย่างเวลาเฮาประพฤติปฏิบัติ ในตางตี้ถูกต้องแล้วเนี่ย เฮาจะมีความหนักแน่น แต่ความหนักแน่นของจิตใจ๋นั้น มันจะทำหื้อจิตใจ๋เบาสบาย เพราะบ่มีหยังตี้จะเยียะหื้อจิตใจ๋ของเฮาเนี่ยระเหเร่ร่อน บ่มีละ จิตใจ๋เบาสบายโล่งเอี้ยนะ ก็หื้อศรัทธาได้ฝึก อย่าลืมสามกำนะ แกล้วกล้า อาจหาญ ฮึกเหิมเนาะ จะได้ก็กราบครูบาอาจ๋ารย์ด้วยนะครับ ตี้อันได้หื้อกำลังใจ๋ฮับฟังรายก๋านกั๋นมาโดยตลอดนะครับ ขอถวายความเคารพครับผม